އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިފަހަރުގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ރަފީޤާ ޙާމިދު. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން މައުލޫމާތުތައް ގެނެސްދިނުމަށް ހަމަޖެހިފައި ވަނީ ސަރުކާރުން އިންޓަރނެޓް އަގުހެޔޮކުރުމަށް ނިންމާފައި ވުމާއެކީގަ އުރީދޫއިން ފޯރުކޮށްދޭ އިންޓަރނެޓް އަގުހެޔޮކުރުން، މިކަމާ ގުޅޭ މައުލޫމާތުތަކެއް އަޅުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނަން. މި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާއެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އުރީދޫގެ ޗީފް ކޮމާޝަލް އޮފިސަރ ހުސެން ނިޔާޒް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. ޝުކުރިއްޔާ. ސަރުކާރުން މިވަނީ މި ރާއްޖޭގަ އިންޓަރނެޓްގެ އަގު ހެޔޮކޮށް ކުރުމަށްޓަކާ ނިންމާފަ އެކަމުގެ ޕެކޭޖްތަކާ އަދި މިފަދަ މުހިންމު މައުލޫމާތުތަކެއް ވެސް އިއުލާން ކޮށްފަ މިވަނީ. މީގެ އިތުރުން މިކަމަށް އެއްބާރުލުން ދިނުމުގެ ގޮތުން އުރީދޫން ވެސް މިއަދު މިވަނީ ހަމަ މި ހާއްސަ ޕެކޭޖްތަކުގެ މައުލޫމާތުތައް އާއްމުންނަށް އެނގޭނެ ފަދަ ގޮތަކަށް އިއުލާން ކޮށްފަ މިވަނީ. ކޮބާތޯ އުރީދޫއިން މިއަދު މި ތައާރަފް ކުރެވުނު އާ ޕެކޭޖްތަކަކީ އަދި މުޅި ސުޕަނެޓް ހޯމް ބްރޭންޑްގެ ތެރެއިން ހުރިހާ ޕެކޭޖްތަކަށް މި ކޮންކަހަލަ ޕެކޭޖްތަކެއްތޯ ތައާރަފް ކޮށްފަ ހުރީ، މިއާ އެކީގަ ކިހާ ވަރެއްގެ ބަދަލުތަކެއް އަންނާނެތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ މި ސަރުކާރުގެ މި ނެޓް ހެޔޮ ކެމްޕޭންގެ ދަށުން އަޅުގަނޑުމެން ވެސް ހަމަ އަޅުގަނޑުމެންގެ ފިކްސް ބްރޯޑްބޭންޑް، ފައިބަ ބްރޯޑްބޭންޑަށް އަޅުގަނޑު ވަރަށް ބޮޑު ބަދަލުތަކެއް މި ގެނައީ. ދެން މާދަމާ ފެށިގެން، 1 ޖުލައިން ފެށިގެން ކަސްޓަމަރުންނަށް އޭތި ލިބިގެން ދާނެ. ދެން އަޅުގަނޑުމެންގެ ޕެކޭޖްތައް ސަރުކާރުން އަޅުގަނޑުމެންނަށް ތިން ޕެކޭޖެއް ތައާރަފް ކުރަން ބުނެފައި އިން، 250ގެ ޕެކޭޖަކާ، 500 ރުފިޔާ ޕެކޭޖަކާ، 700 ރުފިޔާ ޕެކޭޖެއް. ދެން މި ތިން ޕެކޭޖް އަޅުގަނޑުމެންގެ އިންނާނެ އަދި ތައާރަފް ކުރެވިފަ. އަދި އޭގެ އިތުރުން އިންނާނެ 400 ރުފިޔާ ޕެކޭޖް ތައާރަފް ކުރެވިފަ. ދެން އަޅުގަނޑުމެންގެ މިހާރު ހުރި ޕެކޭޖްތައް ހަމަ ގާތްގަނޑަކަށް ބުނާ ވަރަކަށް 100%ގެ އިތުރު ޑޭޓާ މިހާރު ހުންނާނެ ލިބިފަ މި ޗޭންޖެސްތަކާ އެކީގަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ އެންމެ ކުޑަ ޕެކޭޖް އެއީ 250 ރުފިޔާ މީނަ ޕެކޭޖް. އެ ޕެކޭޖް އެކަނި 2 އެމްބީޕީއެސްގެ ތްރޮޓްލް ސްޕީޑަކަށް އިންނާނެ. ދެން ހުރި ހުރިހާ ޕެކޭޖެއް ތްރޮޓްލް ސްޕީޑަށް ހުންނާނެ 5 އެމްބީޕީއެސް. ދެން 5 އެމްބީޕީއެސް ތްރޮޓްލް ސްޕީޑެއް ބުނީމަ، ދެން ބައެއް މީހުން ހިތަށް އަރާނެ އަނެއްކާވެސް މި ތްރޮޓްލް ވަނީއޭ. 5 އެމްބީޕީއެސްގެ ތްރޮޓްލް ސްޕީޑަކީ އަދި ރާއްޖޭގަ އަދި މިކަހަލަ ހޯމް ބްރޯޑްބޭންޑަށް ފުރަތަމަ ފަހަރަށް މިދެނީ. އަޅުގަނޑުމެން ވެސް ކުރިން މިދިނީ 2 އެމްބީޕީއެސް މިދިނީ ތްރޮޓްލް ސްޕީޑެއް ގޮތުގަ. ދެން 5 އެމްބީޕީއެސްއަކީ ވަރަށް ބައިވަރު އަނެއްހެން ބުނާނަމަ ސްޕީޑަކަށް ބަލާފަ ގޭގަ ބޭނުންކޮށްލަން، މިސާލަކަށް ނެޓްފްލިކްސް ނުވަތަ އަނެއް ގޫގުލް ކްލާސްރޫމް އެއްޗެއް ބޭނުންކޮށްލަން ވެއްޖެ ހަމަ ވަރަށް ފަސޭހައިން ބޭނުންކޮށްލެވޭނެ ތްރޮޓްލް ސްޕީޑްގަ. ދެން އަޅުގަނޑުމެންގެ މުޅި ޕޯޓްފޯލިއޯ މިއާ ބަދަލު އެކީގަ އަދި އަޅުގަނޑުމެންގެ މި ސުޕަނެޓްގެ މި ފެމިލީ ނުވަތަ މި ސުޕަނެޓްގެ މުޅި ޕްރޮޑަކްޓަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މި ފަހަރު މި ގެނައީ. މާދަމާ ފެށިގެން އަޅުގަނޑުމެންގެ ވަރަށް މަގުބޫލު އެއްޗެއް ކަންނޭނގެ މި ޑޭޓާ ރޯލް އޯވަ. އެހެން އަޅުގަނޑުމެންގެ ސުޕަނެޓްގެ ކަސްޓަމަރުންނަށް ވެސް މާދަމާ ފެށިގެން މި ތައާރަފް ކުރެވޭ އާ ޕެކޭޖްތަކުގަ ނުވަތަ މިހާރު ހުރި ޕެކޭޖްތަކުގަ ވެސް ޑޭޓާ ރޯލް އޯވަ ވާނެ އިނގޭތޯ. މިފަހަރު މި ޑޭޓާ ރޯލް އޯވަ ވަނީ ކުރީގަ ޕޯސްޓްޕެއިޑްގަ ޑޭޓާ ރޯލް އޯވަ ވީ ގޮތަކަށް ނޫން މި ވަނީކީ. މިފަހަރު ވާނެ ހަމަ އަންލިމިޓެޑް ޑޭޓާ ރޯލް އޯވަ މި. މާނައަކީ ކިތަންމެ ވަރަކަށް ވެސް ކިތަންމެ ދުރަކަށް ވެސް ޑޭޓާ ގެންދެވިދާނެ ބޭނުން ނުކުރާ ޑޭޓާ. އެ ދެން ވަރަށް ބޮޑު ވަރަށް އަލަށް އަދި ރާއްޖެ ފުރަތަމަ ފަހަރަށް ފިކްސް އިންޓަރނެޓުގަ ޑޭޓާ ރޯލް އޯވަ މި ހެދިގެން މިދިޔައީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު މި ތައާރަފް ކުރީ ފިކްސް އަނެއް ފޯން، ލޭންޑްލައިން ފޯނެއް ކުރިން ނަމަ ކިޔާނެ ލޭންޑްލައިން ފޯން އަޅުގަނޑުމެން ސުޕަނެޓް ތެރެއިން ލިބިގެން ދާނެ މިހާރު. ހަމަ އާދައިގެ ބާޒާރުގަ މި ހުންނަ ފޯން ހަމަ ބޭނުންކޮށްގެން އަޅުގަނޑުމެންގެ ސުޕަނެޓްގެ މޯޑަމް ފަހަތުގަ އިންނަ ފޯން ޖެކެއް އިންޓަރނެޓް ޖަހާލައިގެން ހަމަ ނޯމަލްކޮށް ފޯން ބޭނުންކޮށްލެވޭނެ. ދެން މިކަން ހޯދުމަށްޓަކާ ޖެހޭނެ އަޅުގަނޑުމެންގެ މި ސަރވިސްއަކަށް ރިކުއެސްޓް ކޮށްލަން ޖެހޭނީ ފޯން ނަންބަރެއް. ދެން އަޅުގަނޑުމެންގެ 400 ފެށޭނެ އަޅުގަނޑުމެންގެ ފިކްސް ލައިން ނަންބަރުތައް. އެ ނަންބަރު ލިބިގެން ދާނެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން މިއާއެކީ މި ތައާރަފް ކުރަނީ އަޅުގަނޑުމެންގެ ކްލަބް ޕްރީމިއަ ސަރވިސް. ކުރީގަ އަޅުގަނޑުމެންގެ ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުންނަށް ދިޔަ ހިދުމަތެއް މި ކްލަބް ޕްރީމިއަ ސަރވިސްއަކީ. ކްލަބް ޕްރީމިއަ ސަރވިސްއަކީ އަޅުގަނޑުމެންގެ ލޯޔަލްޓީ ޕްރޮގްރާމް ދަށުން އިންނަ ހިދުމަތެއް. ކްލަބް ޕްރީމިއަ ބިނާ ވަކި ލައުންޖެއް، ވަކި އަޅުގަނޑުމެންގެ ލައުންޖެއް އިންނާނެ ކަސްޓަމަރުން ގޮސް ސަރވިސް ލިބިގަންނަ. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ހުންނަ ވަރަށް ބައިވަރު ހިދުމަތްތަކެއް ހުންނާނެ. އަޅުގަނޑުމެން ކާޑެއް ލިބިގެން ދާނެ ކަސްޓަމަރުންނަށް. އެ ކާޑު ބޭނުންކޮށްގެން މާލޭގަ ނުވަތަ ރާއްޖޭގަ ހުންނަ އެކި އައުޓްލެޓްތަކުން ޑިސްކައުންޓްގެ އެއްޗެހި ބަލައިގަނެވޭނެ. އޭގެ އިތުރުން އަދި ރާއްޖޭން ބޭރަށް ދަތުރުކުރާ ބޭފުޅުންނަށް ވެސް ލައުންޖްތައް ބޭނުންކުރަން ޕްރަޔޮރިޓީ ޕާސެސް ލިބިގެން ދާނެ. ވަކި ޕެކޭޖް މި 35M މަތީގެ ޕެކޭޖްތަކަށް މީތި އިންނާނެ. ދެން އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ބައިވަރު ލޯޔަލްޓީ ކަންތައްތައް މީގެ ތެރޭ ލިބިގެން ދާނެ. އެހެން މީ އަނެއްހެން ބުނާނަމަ އަޅުގަނޑުމެން މިއަދު މި ގެނައި ބަދަލަކީ އަޅުގަނޑުމެން މުޅި ޕޯޓްފޯލިއޯއަށް. ދެން މި ޕެކޭޖްތަކާއެކީގަ ކިހާ ވަރަކަށް އަގު ތިރިވެގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ މިކަމުން ރައްޔިތުންނަށް ކިހާ ވަރެއްގެ ފައިދާތަކެއް ވާނެތޯ؟ އަގު ދެން އަނެއް ބުނިހެން 50%އަށް މިއޮތީ މިހާރު ތިރިވެފަ. ކުރިން މިސާލަކަށް 1000 ރުފިޔާ މި ލިބެނީ 100 ޖީބީ ނުވަތަ 200 ޖީބީ. މިހާރު އެ މި ލިބެނީ ގާތްގަނޑަކަށް 700 ރުފިޔާ ނުވަތަ 500 ރުފިޔާއަށް. އެހެން އަގަށް ބަލާސް މިއޮތީ ވަރަށް ކުޑަވެފަ މިހާރު މިއޮތީ. ދެން އަގަށްވުރެ ބޮޑަށް މިހާރު މިދީ އަނެއްހެން ބުނާނަމަ 500 ރުފިޔާ ހުންނަ ޕެކޭޖްތަކަކީ 5M ތްރޮޓުލް ސްޕީޑުގަ މި ހުންނަނީ. އެހެން އޭގެ މާނަޔަކީ މި ޕެކޭޖަކަށް އިތުރަކަށް ދެން މި ހަމަ އެކަކު ބޭނުންކޮށްލަން ހަމަ އަންލިމިޓެޑް އިންޓަރނެޓް ގޮތަށް މި އިންނަނީ. އެހެން ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފައިދާއަކަށް މި ވެގެން މިދަނީ. ދެން ދާދި ފަހުން އެބަވޭ މި ޕޯސްޓްޕެއިޑް އަދި ފަސޭހަ ހޯމް ބްރޯޑްބޭންޑްގެ ޚިދުމަތް ކަސްޓަމަރުންނަށް ޑޭޓާ ރޯލް އޯވާ ވާ ގޮތަށް ޚިދުމަތެއް ތައާރަފްކޮށްފަ. ދެން މިއަދު މި ތައާރަފް ކުރި ޚިދުމަތާ އެކީގަ މި ސުޕަނެޓް ކަސްޓަމަރުންނަށް ވެސް މި ކަން ލިބޭ ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާފަ އެބަވޭ. މީގެ އިތުރުން ހަމަ ޑޭޓާ ރޯލް އޯވާގެ ސަބަބުން ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ މި ކަސްޓަމަރުންނަށް ފެނިގެންދާނީ މިއާ އެކީގަ؟ އަބަދުވެސް އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާގަ ނުވަތަ އެހެން ޚިދުމަތްތަކަށް އަންނަ ޝަކުވާއެއް މީ. ތިމަންނަމެން ގަނެފަ ހުންނަ ޑޭޓާއެއް މީ. ތިމަންނަމެންގެ އެއްޗަކީ ވެހެ މަސް ނިމޭއިރު މީތި ހުސްވަނީ ގެއްލެނީ އަނެއްހެން ބުނާނަމަ. ބޭކާރު ގޮތަކަށް މި ދަނީ. އެހެން އަޅުގަނޑުމެން މި ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖޭގަ އުރީދޫއިން ހަމަ ހުރިހާ ޕޯސްޓްޕެއިޑުގަ ވެސް އަޅުގަނޑު ފަސޭހަގަ ވެސް އަޅުގަނޑުމެން ހަމަ މި ޑޭޓާ ރޯލް އޯވާ މި ތައާރަފް ކުރީ. ދެން މި ބޮޑު ފަސޭހަކަށް ވާނެ ބޭނުންނުކޮށް ހުންނަ ޑޭޓާ ދެން އިންނަ މަހަކަށް ގެންދެވޭކަށް. ގެންގޮސް އަނެއްކާ ބޭނުން ކުރެވޭނެ. ދެން ޕޯސްޓްޕެއިޑާ މި ފަސޭހަޔާ މިއާ ތަފާތުކޮށް ކުރިން ބުނިހެން ސުޕަނެޓުގެ އިންނަ ގޮތަކީ މިހާރު މި ޑޭޓާ ގެންދެވިދާނެ ތިން ހަތަރު މަހަށް ވެސް. ގޮސް މިއަންނަ އަހަރާ ހިސާބު ވެސް ގެންދެވިދާނެ ބޭނުން ނުކޮށް ގެންދެއްޖިޔާ. އެހެން ވަރަށް ދުރަށް މި ޑޭޓާ ރޯލް އޯވާ ކުރެވިދާނެ. އެހެން އަޅުގަނޑު މިއަށް މި ކިޔަނީ އަންލިމިޓެޑް ޑޭޓާ ރޯލް އޯވާ. ކޮބާތޯ ތި ފާހަގަކުރެއްވި ފަދައިން ހަމަ ގިނަ ބައެއްގެ ޝަކުވާއެއް މީ މިސާލަކަށް މި މަސް ނިމޭ އިރުގަ މި އިންނަ ޑޭޓާ ކޮޅު އަންނަ މަހު އަންނަ އިރުގަ އެ ޑޭޓާ ނަގާ އިރުގަ އެބައެއް ނުއެއް އިނދޭ. އެ ފާހަގަކުރެވޭ ގޮތަށް ހަމަ ވަރަށް ބޮޑު ޝަކުވާއަކަށް ވެގެން މިދަނީ. އެހެންނަމަވެސް ކޮބާތޯ މި ޑޭޓާ ރޯލް އޯވާ ވެގެން ދާނީ ހަމައެކަނި މި ޕެކޭޖްތައް އިންކްލޫސިވް މި ޑޭޓާގެ ގޮތުގަތޯ؟ ދެން މިހާރު މިއަންނަ މަހުގެ އިންނަ ޑޭޓާ ތެރެއަށް މި މަހުގެ ބާކީ ހުންނަ ބައި ދާނެ. އަދި އެޑޯނެއް ވިޔަސް. ބޮޑަށް ތި ފާހަގަކުރެއްވި އެޑޯނެއް ގޮތަށް ކަންނޭނގެ. އެޑޯނެއް މިސާލަކަށް އަޅުގަނޑުގެ ޑޭޓާ ހުސްވި މަހުގެ މި 25 ހިސާބު. އަޅުގަނޑަކަށް އިތުރަށް 10 GB. އެހެންވެ 10 GBގެ ބާކީ 5 GB އިނދެއްޖިޔާ އަނެއްކާ ދެން އިންނަ މަހަށް ހަމަ ގެންދެވޭނެ. އެހެންވެ ހަމަ ޕެކޭޖް ޑޭޓާގެ އިތުރުން އެޑޯން ޑޭޓާތައް ވެސް ހަމަ ރޯލް އޯވާ ކުރެވޭނެ. ދެން މި އަޅުމެންނަށް ހަމަ ސަރުކާރުން މި އިންޓަރނެޓްގެ އަގު ހެޔޮކުރަނީއޭ ވިދާޅުވި ހިސާބުން ފެށިގެން ރައްޔިތުންގެ މެދުގަ އުފެދިގެން ދިޔަ ސުވާލުތަކެއް މި އިންޓަރނެޓް އަގު ހެޔޮކުރީމަ ކިހިނެއްބާއޭ ވާނީ؟ ސްޕީޑް ދަށްވާނެބާއޭ؟ މި އަގާ އެއްވަރަށް ސްޕީޑް މި ބާރުވާނެބާއޭ ނޫނީ ސްލޯ ވެގެންބާއޭ އަންނާނެ؟ މިފަދަ އެތަކެއް ޝަކުވާތަކެއް ރައްޔިތުންގެ މެދުގަ އުފެދިގެން ދިޔަ. ކޮބާތޯ މިކަމާ ދޭތެރޭގަ ތިބޭފުޅުން ދެކިވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ މި އިންޓަރނެޓް އަގު ހެޔޮވެއްޖެ ކަމުގަ ވަނީނަމަ ސްޕީޑަށް ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އަންނާނެ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ކުރާ ސުވާލެއް ތި މި އަގު ހެޔޮވީމަ ކޮލިޓީއަށް މައްސަލަ ދިމާވާނެތޯ؟ އަޅުގަނޑުމެން ފެށުނީސް އަޅުގަނޑު މިހާރު ރާއްޖޭގަ މި އޮޕަރޭޓް ކުރާތާ 16 އަހަރު މި ވަނީ. އަޅުގަނޑުމެން އަބަދުވެސް މަޝްހޫރުވެފަ މި އޮންނަނީ އަޅުގަނޑުމެންގެ ޑޭޓާ ކޮލިޓީއަށް މީހުން ބޭނުންވާ ސަރވިސް އަޅުގަނޑުމެންނަށް ދެވޭތީވެ. އަޅުގަނޑުމެން ބޮޑަށް މި ކޮލިޓީ މި ކިޔަނީ ކަސްޓަމަރ ލިބޭ ހިދުމަތަށް، ކަސްޓަމަރ ލިބޭ އެކްސްޕީރިއެންސަށް މި ބުނަނީ. ސްޕީޑަށްވުރެ ބޮޑަށް އެކްސްޕީރިއެންސް. މިސާލަކަށް ނެޓްފްލިކްސް ބަލަން ބޭނުންވާ މީހާ، ނުވަތަ ޔޫޓިއުބް ބަލަން ބޭނުންވާ މީހާ، ކިތަންމެ ހައި ސްޕީޑެއް ގެންދަވެސް އެ ޑޭޓާ ބަފާ ކުރަންޏާ ނުވަތަ ވީޑިއޯ ބަފާ ކުރަންޏާ އެ މައްސަލައެއް ދެއްތޯ އެ. އެހެން އަޅުގަނޑުމެން ހުންނަ ވަރަށް ބޮޑަށް އެކްސްޕީރިއެންސަށް ފޯކަސް ކޮށްފަ. އެހެން އަޅުގަނޑުމެން މިހާރު ހަމަ އަޕްގްރޭޑްތަކެއް ކުރިއަށް ދޭ އެބަ. މިހާރު އަޅުގަނޑުމެން މިދިޔަ އަހަރު ފަހުކޮޅު ރާއްޖެއަށް އަލަށް ސަބްމެރިން ކޭބަލްސް އަޅައިފިން. އޭގެ އިތުރުން އަޅުގަނޑު މި އެކްސްޕީރިއެންސް ނުވަތަ ކޮލިޓީ ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑު ހުންނާނެ މިސާލަކަށް ނެޓްފްލިކްސް، ގޫގުލް ސަރވިސް، ޔޫޓިއުބް، މައިކްރޯސޮފްޓް، މިކަހަލަ ބޮޑެތި އިންޓަރނޭޝަނަލް ބޮޑެތި ކުންފުނިތަކާ އަޅުގަނޑުމެން ޑައިރެކްޓް ކަނެކްޓިވިޓީ ހަދާ ހުންނާނެ. ފޭސްބުކާ ޑައިރެކްޓް ކަނެކްޓިވިޓީ ހަދާ ހުންނާނެ. މީގެ މާނަޔަކީ އަޅުގަނޑުމެންނާ އެ ކުންފުނިތަކުގެ ހުންނަ ޑޭޓާ ސެންޓަރާ ޑައިރެކްޓް ގުޅިފަ ހުންނަ އަޅުގަނޑުމެން ޑޭޓާ ސެންޓަރާ. އެހެން އެ ދިމާވާ ކޮލިޓީ މައްސަލަތަކެއް ނުނިކުންނާނެ އެއަކުން. އެހެން އަޅުގަނޑު ބޮޑަށް ބޭނުންވަނީ ކަސްޓަމަރުންނަށް ހަމަ ވަރަށް ބޮޑަށް ކަސްޓަމަރ ބޭނުންވާ އެކްސްޕީރިއެންސް ކަސްޓަމަރުންނަށް ދިނުން. ދެން އަޅުމެންނަށް ފާހަގަވެގެން ދިޔަ ހަމަ މި އެކި ޕެކޭޖްތަކަށް އެކި ސްޕީޑް ދެއްތޯ ހުންނާނީ ހިފަހައްޓާފަ ނުވަތަ ވަކި ޕެކޭޖްތަކަށް އެކި ސްޕީޑްތަކެއް ކަނޑައަޅާފަ ހުންނައިރުގަ މި ސްޕީޑްތަކުގެ ތަފާތުތައް ހުންނާނީ ކިހިނެއްތޯ ކަނޑައަޅާފަ؟ މިސާލަކަށް 200 ރުފިޔާއަށް، 200 ރުފިޔާއަށް 2 GB ލިބޭ ކަމުގަ ވަނީނަމަ، އޭގެ ސްޕީޑް އިންނާނީ ކިހާވަރަކަށްތޯ؟ ސްޕީޑް ކަނޑައެޅުމުގަ ކޮންކަހަލަ ކަންތައްތަކަކަށްތޯ ބަލާފަ ހުންނާނީ؟ އެއީ އަސްލު އަޅުގަނޑުމެން މި ހުންނަނީ ޕެކޭޖްތަކެއް ހަދާފަ މި ހުންނަނީ އެ ކަސްޓަމަރ ބޭނުންވަނީ ކޮން ކަމަކަށްތޯ މިކަން ބޭނުން ކުރަން. މިސާލަކަށް ބައެއް ކަސްޓަމަރުން ތިމަންނަ މި ބޭނުން ކުރަނީ ގޭ މަސައްކަތް ކުރަންށޭ، އަނެއް ކަސްޓަމަރުން ތިމަންނަ ބޭނުން ކުރަނީ ތިމަންނަގެ ދަރިން ގޭ ކިޔަވަންށޭ، އަނެއް ބޭފުޅުން ތިމަންނަ ގޭމް ކުޅެންށޭ. އެހެން އެގޮތަށް އެކި މީހުންނަށް ޑިޒައިން ކޮށްފަ މި ހުންނަނީ ޕެކޭޖްތައް. އެހެންވެގެން އަޅުގަނޑުމެން އެކި ޕެކޭޖްތަކަށް އެކި ސްޕީޑް މި ހުންނަނީ. އަޅުގަނޑުމެން މިހާރު ބުނާހެން 5 Mbps، 15 Mbps، 20 އެގޮތަށް 25، 100، 1 G ވެސް ހުންނާނެ، 1 ގިގަބިޓް ވެސް އަޅުގަނޑު މާލެއިން އެބަ ދެން މިހާރު ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސްޕީޑް ބިނާވެފަ މި އިންނަނީ މިގޮތަށް. ދެން މިހާރު މި ޕެންޑެމިކާ ގުޅިގެން އިންޓަރނެޓަކީ ވަރަށް ހުރިހާ ވެސް އިންޓަރނެޓަށް ބަރޯސާ އެހެން ބުނަނީ. ކޮންމެ ކަމެއް ކުރިޔަސް، ކިޔެވިޔަސް، ގޭ މަސައްކަތް ކުރިޔަސް، ގޭ ވިޔަފާރިއެއް ކުރިޔަސް، ކޮންމެ ކަމެއް ކުރިޔަސް. ގޭގަ ކާއެއްޗެއް ހަދާ ވިއްކާލަން ވެސް މިއަންނަނީ ހަމަ އިންސްޓަގްރާމަށް ފޮޓޯއެއް އަޕްލޯޑް ކުރަން ޖެހިފަ މިއަންނަނީ. މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެންގެ ޕެކޭޖްތައް އަޅުގަނޑުމެން ތައާރަފް ކޮށް މި ހުންނަނީ މި ހުރިހާ ކަމަކަށް ބަލާފަ. ދެން ސްޕީޑް އަސްލު ބޮޑަށް ކަސްޓަމަރުން ނުވަތަ ޗޫސް ކުރަން އަޅުގަނޑު މި ހަދާ މިއިންނަނީ އެ ގޭގަ ބޭނުން ކުރަނީ ކިތައް މީހުންތަ؟ މިސާލަކަށް ގޭގަ ބޭނުން ކުރަނީ ދެ މީހުން ތިން މީހުން ވެއްޖިޔާ އަޅުގަނޑުމެންގެ 250 ޕެކޭޖް ނުވަތަ އަޅުގަނޑުމެންގެ 500 ޕެކޭޖް ހަމަ ރަނގަޅު ވާނެ. އެކަމް ގޭގަ ގާތްގަނޑަކަށް 15 20އަކަށް މީހުން އުޅެންޏާ ޖެހޭނެ ތަންކޮޅެއް ބޮޑު ޕެކޭޖެއް ބޭނުން ކުރަން. ދެން މި އަޅުމެންނަށް މާލެ ދެއްތޯ ބޮޑު އާބާދީއެއް މިއޮތީ މާލޭގެ ރާއްޖޭގެ އަތޮޅުތަކުގެ ތެރެއިން ނުވަތަ ރަށްރަށުގެ ތެރެއިން ބޮޑު އާބާދީއެއް މާލޭގަ އޮތްއިރުގަ އާބާދީއާ އެކީގަ މި އިންޓަރނެޓް ބޭނުން ކުރާ މިންވަރު ވެސް އިތުރުވެގެން ދާނެ. އެހެންނަމަވެސް މި ސަރުކާރުން މި އިންޓަރނެޓް އަގުހެޔޮކުރުމަކީ މުޅި ރާއްޖެއަށް ހަމަ ހުޅުވާލައިގެން ކުރިޔަށް ގެންދާ މަޝްރޫއަކަށް ފާހަގަވެގެންދޭ. ކޮބާތޯ ރަށްރަށުގަ ތިބި އުރީދޫގެ ކަސްޓަމަރުންނަށް މި ހިދުމަތް ދިނުމުގަ ކޮން ކަހަލަ ކަންތައްތަކަށްތޯ މި ވިސްނާފަ ހުންނަނީ؟ ތި ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑުމެން ހަމަ އައި ސުވާލެއް ހަމަ ތި އިނގޭތޯ. އަޅުގަނޑުމެން އުރީދޫ ރާއްޖެ ތައާރަފް ކޮށްފަ އަޅުގަނޑުމެންނެއް މާލެއެކޭ، އައްޑުއަތޮޅެކޭ، ކުޅުދުއްފުއްޓެކޭ، ކުޑަރަށެކޭ، ބޮޑުރަށެކޭ ތަފާތެއް ނުކުރަން. އަޅުގަނޑުމެންގެ ހަމަ 4G ހުންނަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ. މިހާރު ވެސް އަޅުގަނޑުމެންގެ ސުޕަނެޓް ގާތްގަނޑަކަށް އާބާދީގެ 75% ހުންނާނެ. އެއްވެސް ރަށެއްގަ ތަފާތެއް ނުވާނެ ޕެކޭޖްތަކެއް. ހަމަ މާލޭގަ ލިބޭ ޕެކޭޖް ކޮންމެ ރަށެއްގަވެސް ލިބޭނެ. ބައެއް ފަހަރު ހުރެދާނެ ކޮންމެސް ކުޑަރަށެއްގަ ތަންކޮޅެއް އަގުހެޔޮ ޕެކޭޖްތަކެއް ވެސް. މާލެ ތެރޭ އަގުހެޔޮ ޕެކޭޖް ހުރެދާނެ. އެއީ އަޅުގަނޑު ޕްރޮމޯޝަނަލް އެއްޗެހި ޖައްސާއިރު ހުންނާނެ. އެކަމް އަޅުގަނޑުމެންގެ ރަށްރަށުގަ ހުންނަ ޕެކޭޖާ މާލޭގަ ހުންނަ ޕެކޭޖްގެ ތަފާތެއް ނުހުންނާނެ. ހަމަ މާލެ މި ލިބޭ ހުރިހާ ހިދުމަތެއް ހަމަ ރަށްރަށުން ވެސް ލިބިގެން ދާނެ. ދެން މި ބައެއް ފަހަރު އަޅުމެންނަށް ދިމާވާ މައްސަލަ ހަމަ ރަށްރަށުގަ ވެއްޖެ ރޭންޖްގެ މައްސަލަޔާ، އިންޓަރނެޓް ސްލޯވުމުގެ މައްސަލަޔާ. ދެން މިފަހަރު މި ތައާރަފް ކުރި ޕެކޭޖްތަކާ އަދި އިންޓަރނެޓް އަގު ހެޔޮ ކުރުމުގެ މަޝްރޫއުގެ ތެރެއިން މިފަދަ މި ހުރި ކުދިކުދި މައްސަލަތައް ހައްލު ކުރުމަށް ވަކި ކުދި މައްސަލައެއް ނޫން ދެއްތޯ، މި ބޮޑެތި މައްސަލަތަކެއް ހަމަ އަތޮޅުތަކުގަވެސް މި އުޅެނީ ހަމަ ދިވެހިން ކަމަށް ވުމާއެކީގަ އެ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ އެއްވަރެއްގެ ހިދުމަތް ދިނުމަށްޓަކާ ތިބޭފުޅުން ވެސް މަސައްކަތް ކުރައްވާނެ. ކޮބާތޯ މިފަދަ މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް އެބަ ކުރަމުން ދޭތޯ؟ އަޅުގަނޑުމެން ފިކްސް ބްރޯޑްބޭންޑްގަ އަޅުގަނޑުމެން ކުރިން ފެށިއިރުގަ އަޅުގަނޑުމެން ދިނީ ކޮއެކްސް ކޭބަލް އިނގޭތޯ. ދިންއިރުގަ ތިކަހަލަ މައްސަލަތައް ދިމާވި. މިހާރު އަޅުގަނޑުމެން ކޮއެކްސްއަކު ނުދާ މިހާރު ދެން ހުސް ފައިބާގެ މި ދެނީ. ރަށްރަށުގެ އަޅުގަނޑު ފައިބާ އަޅާފަ ފައިބާ ތެރެއިން އަޅުގަނޑު މި ހިދުމަތް ދޭނެ. އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ދުނިޔޭގެ އެންމެ ފަހުގެ ޓެކްނޮލޮޖީ ކަސްޓަމަރުން ހިސާބަށް ފޮނުވަން. އަޅުގަނޑުމެންގެ މި ހުރިހާ ރަށެއްގެ ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ރަށެއްގެ މިހާރު ފައިބާ ބޭނުން ކުރެވިގެން ދާނެ. ދެން މާލޭގެ ބައެއް ސަރަހައްދުތަކުގަ އެބައުޅޭ ފައިބާ ބޭނުން ނުކުރާ ބޭފުޅުން އެބައުޅޭ. އެކަމަކު އެ ބޭފުޅުން ފައިބާއިން އަޕްގްރޭޑް ކުރެވޭނެ. އެހެންވީމަ ފައިބާއިން އަޕްގްރޭޑް ކުރީމަ އެ މައްސަލަ ދިމައެއް ނުވާނެ ކަންނޭނގެ. ދެން އަނެއް ދިމާވާ މައްސަލައަކީ އަސްލު މި ގެތައް ހެދިފަ މި ހުންނަ ގޮތުން ދެއްތޯ މިސާލަކަށް މާލޭގެ އެޕާޓްމަންޓްތައް އެބަހުރި ތަންކޮޅެއް ބޮޑެތިކޮށް ހެދިފަ. އެހެންވީމަ އޭގެ ބޭނުންކުރާ އެކްސެސް ޕޮއިންޓް ނުވަތަ ބޭނުންކުރާ މޯޑަމްއަކުން މުޅި އެޕާޓްމަންޓް ތެރެއަކަށް ކަވަރޭޖެއް ނުލިބޭ. އެހެން އެ މައްސަލަ އާދޭ. އަޅުގަނޑުމެންނަށް ހަމަ ޕާސަނަލީ ހަމަ އެބަ ތިމަންނަ ކޮޓަރިއަށް ވަނީމަކާ ވައިފައިއެއް ނުލިބޭ. އެހެން އެކަމަށް ހައްލު ކުރަން ޖެހޭނެ ހަމަ ވައިފައި އެކްސްޓެންޑަރ ނުވަތަ ގޭ ތެރޭގަ ނެޓްވޯކެއް ގާއިމް ކުރަން ޖެހޭނެ. ދެން އުރީދޫއަށް މި ފިކްސްޑް ބްރޯޑްބޭންޑްގެ ލައިސަންސް ލިބުނު ހިސާބުން ފެށިގެން ހިދުމަތް ދޭން ފަށާފަ ވާއިރުގަ ކޮބާތޯ އެ މަސައްކަތް ފެށުނު ގޮތާ އަދި މިއަދާ ހަމަޔަށް އައިރުގަ މި ހުރި ތަފާތުތަކާ، ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކޮށްގެންތޯ މިއަދާ ހަމަޔަށް މިހާ ކާމިޔާބު ކަމާއެކީގަ މި މަސައްކަތްތައް ގެނެސް ދީފަ މިހުރީ އަދި މި ސުޕަނެޓްގެ ޚިދުމަތް އެންމެ ފުރަތަމަ ތައާރަފް ކުރިއިރާ މިހާރާ ހުރި ތަފާތުތަކެއް ކޮބާތޯ؟ އަޅުގަނޑުމެންނަށް މި އަސްލު ފުރަތަމަ 2005 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް ލިބުނީ މޮބައިލް ލައިސަންސެއް ލިބުނީ. 2015 ވަނަ އަހަރުގެ މެދުތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބުނީ ފިކްސް ލައިންގެ ލައިސަންސް ލިބުނީ. ދެން އެ އަހަރު އަޅުގަނޑުމެން ހަމަ ރާއްޖެ އެއްކޮޅުން އަނެއްކޮޅަށް ސަބްމެރިން ކޭބަލެއް އަޅާ 2016ގަ އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގެ ސުޕަނެޓް ތައާރަފް ކުރެވިގެން ދިޔަ. ދެން ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަންނޭނގެ އަޅުގަނޑުމެންގެ ކޮމްޕިޓިޝަން އަޅާ ބަލާފަ އަޅުގަނޑުމެން މިހާރު މިތިބީ ހަމަ އެއްހަމައެއްގަ މިތިބީ. ރާއްޖޭގެ އެއްކޮޅުން އަނެއްކޮޅަށް ސަބްމެރިން ކޭބަލެއް އެބައި. ރާއްޖޭގެ އާބާދީގެ 75%އަށް އަޅުގަނޑުމެންނަށް ސުޕަނެޓް ހިދުމަތް އެބަދޭ، ފައިބާ މެދުވެރިކޮށް އެބަދޭ، ގޭގެއިން އިންޓަރނެޓް އެބަދެވޭ. ދެން މީ ވަރަށް ބޮޑު ޖާނީއެއް އަޅުގަނޑުމެން މި ކަނޑަތު ކުރީ. ކަނޑަތު ކުރިއިރު އަޅުގަނޑުމެން މި ތިބީ ހަމަ ދުނިޔޭގެ ލެވެލްގަ ބަލާއިރުގަ އެ ލެވެލްގަ މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް އެބަ ދެވޭ ރާއްޖެ ކޮންމެ ހިސާބަކަށް ވެސް. ދެން މި ހިދުމަތް ފުޅާ ކުރުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރަމުން ދެނީ؟ އަޅުގަނޑުމެން ހަމަ ކޮންމެ އަހަރަކުވެސް އެބަ ރަށްތަކަށް ހަމަ ސުޕަނެޓް މި ތައާރަފް ކުރަމުން އެބަ ދަން. މި އަހަރުވެސް މިހާ ހިސާބަށް އަހަރު މެދާ ހިސާބަށް ދިޔައިރު އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ނުވަ ރަށަށް މިހާރު ދެވިއްޖެ. ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެން ރަށްތަކެއް ކަނޑައަޅާފަ ރަށުގެ ހުންނަ ނެޓްވޯކްތައް ބަލާފަ ނެޓްވޯކަށް އަޅުގަނޑުމެން ސުޕަނެޓް ހިދުމަތް މި ދެނީ. އަޅުގަނޑުމެން ސުޕަނެޓް ހިދުމަތް ރަށްރަށަށް މި ދެނީ ރަށްރަށުގަ ތިބޭ ކޭބަލް އޮޕަރޭޓަރުންނާ ގުޅިގެން އަޅުގަނޑު މި ދެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ރަށުގަ އޮންނަ ކޭބަލް ނެޓްވޯކް، ފައިބަ ނެޓްވޯކް އެސެސް ކޮށްފަ އެ ރަނގަޅު ކޮލިޓީގެ ނެޓްވޯކެއް ވެއްޖިއްޔާ އެއަށް އަޅުގަނޑުމެން ސުޕަނެޓްގެ ހިދުމަތް މި ދެމިގެން ދަނީ. ދެން ފާހަގަކުރައްވައިފި ހަމަ މި އިންޓަރނެޓް ޕެކޭޖްތައް ކަނޑައަޅާފަ ނުވަތަ ހަތަރު ޕެކޭޖެއް ދެއްތޯ ތައާރަފްކޮށްފަ މިއޮތީ. ކޮބާތޯ އިންޓަރނެޓް ޕެކޭޖްތައް މި ކަނޑައެޅުމުގަ ކޮންކަހަލަ ކަންތައްތަކަކަށް ވިސްނާފަތޯ މި ޕެކޭޖްތައް ކަނޑައަޅާފަ މިހުރީ؟ އަޅުގަނޑުމެންނަށް ދެން ސަރުކާރުގެ ނެޓް ހެޔޮ، މި ސަރުކާރުގެ ނެޓް ހެޔޮ ކެމްޕޭން ދަށުން އަޅުގަނޑުމެންނަށް މި މެންޑޭޓް ކޮށްފައިނީ ތިން ޕެކޭޖެއް ތައާރަފް ކުރަން. އެ 250އަށް، 500އަށް، 700އަށް. އެއީ އަޅުގަނޑުމެންނަށް ދެން މިނިމަމް ކެޕް މާނެ ޖީބީ ސުރެގެ ދެން މިނިމަމް ޓޯޓަލް ސްޕީޑެއް ވެސް އިންނަން ޖެހޭނެ ބުނެފައި. ދެން އެއާ ގުޅުވާފަ ދެން އަޅުގަނޑު މުޅި ޕްރޮޑަކްޓް ހަދާފަ މީނދީ. ހަދާފަ އިންއިރު އަޅުގަނޑުމެންގެ މިސާލަކަށް ސަރުކާރުން 500ގަ 25 އެމްބީޕީއެސް ބުނެފިން އަޅުގަނޑުމެންނަށް 30 އެމްބީޕީއެސް ދީފަ. އެހެން އެގޮތަށް އަޅުގަނޑުމެން ހުންނާނެ ތަންކޮޅެއް ރަނގަޅުކޮށްފަ ހުންނާނެ. ސަރުކާރުން އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް ކުރި ޕެކޭޖްތަކުގެ ރަނގަޅު ޕެކޭޖްތަކެއް އަޅުގަނޑުމެން ތައާރަފް ކުރެވިގެން މިދިޔައީ. ދެން އޭގެ އިތުރުން އިންނާނެ 400 ރުފިޔާގެ ޕެކޭޖެއް އިންނާނެ އަޅުގަނޑުމެން ތައާރަފް ކޮށްފަ އިނގޭތޯ އެ ދޭތެރެއަށް. އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނެން މި ކިޔަވާ ކުދިންނަށް. އަޅުގަނޑުމެން މި ޕެންޑެމިކް ހާލަތުގަ ކިޔަވާ ކުދިންނަކީ ހަމަ ވަރަށް އަޅުގަނޑުމެން މިހާރު އަހަރެއް ވެއްޖެ ހިލޭ ޓީޗަރުންނަށް ކުދިންނަށް ޑޭޓާސް ދޭތާ. އެހެންވީމަ އަޅުގަނޑު މިހާރު މި ވިސްނީ އެބޭފުޅުންނަށް ވެސް ބޭނުން ކުރެވޭނެ ކުޑަ ޕެކޭޖެއް އިންނަން ވާނެ ގޭތެރޭގަ. ދެން އަޅުގަނޑުމެން 400 ޕެކޭޖަކީ ފައިބަރގެ ޓޯޓަލް ސްޕީޑުގަ ހަމަ ގާތްގަނޑަކަށް ތިން ކުދިން އުޅޭ އާއިލާއެއް ވެއްޖެ ހަމަ އެއްވެސް މައްސަލައެއް ނެތި ގޭގަ ހަމަ ކިޔަވާލެވޭނެ. ތި ފާހަގަކުރި ފަދައިން ހަމަ އޮންލައިންކޮށް އަޅުމެން ނުވަތަ މި ކޮވިޑާ ގުޅިގެން އޮންލައިންކޮށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހުނު ހާއްސަ ގޮތެއްގަ ސްކޫލް ދަރިވަރުންނާ އަދި މި ޔުނިވަރސިޓީގަ ކިޔަވާ ދަރިވަރުންނަށް ވެސް މި އިންޓަރނެޓް ފޯރުކޮށްދީފަ އެބަވޭ. ކޮބާތޯ މި ތަޖުރިބާ ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ އިންޓަރނެޓް ފޯރުކޮށްދިނުމުގަ ދަރިވަރުންނަށާ މުދައްރިސުންނަށް އިންޓަރނެޓް ފޯރުކޮށްދިނުމުގަ މި ހުރި ގޮންޖެހުންތަކާ ނުވަތަ މި ޖުމްލަކޮށް މި ތަޖުރިބާ ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ އެއްވެސް ކަހަލަ އުނދަގޫތަކަކާ ކުރިމަތިލާން ޖެހުނުތޯ؟ އަޅުގަނޑުމެންގެ ޑޭޓާ ނެޓްވޯކް އޮތީ ވަރަށް ވަރުގަދަ. ދެން އަޅުގަނޑު 4G ނެޓްވޯކް ވެސް މުޅި ރާއްޖޭގަ މީހުން އުޅޭ ކޮންމެ ރަށެއްގަ އަޅުގަނޑުމެން 4G ނެޓްވޯކް އެބަ. އެހެން 100% 4G ވެސް އެބަ. އެހެން ޕެންޑެމިކް މިދިޔަ އަހަރު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރިއިރުގަ އަޅުގަނޑުމެން ތިބީ ތައްޔާރަށް. އަޅުގަނޑުމެންގެ އުރީދޫގެ ހުރިހާ ހިދުމަތެއް ހުރީ ހަމަ ޑިޖިޓަލްކޮށް ބޭނުން ކުރެވޭ ގޮތަށް. އަޅުގަނޑުމެންގެ ސްޓާފުން ވެސް ހަމަ ވަގުތުން ގެއިން މަސައްކަތް ކުރަން ފަށާ. ސަރުކާރު ހަމަ ލޮކްޑައުން އައިސް އަޅުގަނޑު ހުރިހާ ސްޓާފުން ކަސްޓަމަރ ކެއާ ދަންދެން ހަމަ ގެއިން މަސައްކަތް ކުރަން ފެށީ. އެހެން އަޅުގަނޑުމެންގެ ޑޭޓާ ނެޓްވޯކް، އަޅުގަނޑުމެންގެ މޮބައިލް ނެޓްވޯކް ހަމަ ތިބީ އޮތީ ކަމަށް ތައްޔާރަށް. ދެން ބުނާހެން އަޅުގަނޑުމެން މިހާރު މިނިސްޓްރީއަށް ހަމަ ވާހަކަ ދެކެވެމުން ދަނީ މި އިންޓަރނެޓާ ނުލާ އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ލޯކަލީ ހޯސްޓެޑް ޕްލެޓްފޯމްތަކެއް އެބަ ހުންނަން ޖެހޭ މިކަހަލަ ކަންތައްތަކަށް. އެ މި ޕެންޑެމިކް އަޅުގަނޑުމެންނަކަށް ހިއެއް ނުވޭ މި ކުރިއަށް އޮތް ދެތިން އަހަރު މިކަން ނިމިގެން ދާނެ ހެން. އަބަދުވެސް މީގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅެން ހަމަ ވީޑިއޯ ކޯލްސްއަކީ ދެން ހަމަ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންގެ ލައިފްގެ ހަމަ ޕާޓަކަށް ވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭ މިކަހަލަ ޕްލެޓްފޯމްތައް ރާއްޖޭގަ ހޯސްޓްކޮށްގެން ރާއްޖޭގަ ބޭނުން ކުރަން. އެގޮތުން އަޅުގަނޑު މިހާރު އިންނާނެ ރާއްޖޭގެ އުރީދޫ މީޓް ކިޔާ ޕްލެޓްފޯމެއް ތައާރަފް ކޮށްފަ، އެ ހަމަ ރާއްޖޭގަ ހޯސްޓް ކޮށްފަ އިން އެއްޗެއް. މި ވީޑިއޯ ކޮންފަރެންސް ސިސްޓަމަކު އިންޓަރނެޓް ބޭނުމެއް ނުވާނެ. ލޯކަލް ކަނެކްޓިވިޓީގަ މީތި ބޭނުން ކުރެވޭނެ. މިހާރު ވަރަށް ގިނަ މާލޭގެ ނުވަތަ ރާއްޖޭގެ އޯގަނައިޒޭޝަންތައް ބޭނުން ކުރޭ މިހާރު މި ޕްލެޓްފޯމް. ހަމަ ސްކޫލްތަކުން ވެސް އެބަ މި ގްރެޖުއޭޝަން ސެރެމަނީތައް ވެސް ބާއްވާ މި ޕްލެޓްފޯމް މެދުވެރިކޮށް. ދެން އިންޓަރނެޓަށް ބަރޯސާ ނުވެ، ލޯކަލް ޑޭޓާ ބަރޯސާ ވެގެން ކަންނޭނގެ ކުރިއަށް ދިއުމަކީ އަޅުގަނޑުމެންގެ. ދެން ކުރިއަށް އޮތްތަނުގަ ކިހިނެއްތޯ މި ދަރިވަރުންނަށް އިންޓަރނެޓް ފޯރުކޮށްދިނުމާ އަދި ހާއްސަ ގޮތެއްގަ ތި ފާހަގަކުރެއްވި ދެއްތޯ އުރީދޫ މީޓް މި ކިޔާ މި ބްރޯޑްބޭންޑް ނުވަތަ ހިދުމަތެއް ތައާރަފް ކޮށްފައިވާކަން. ކިހިނެއްތޯ އެ ހިދުމަތްތައް މި އާއްމުންނަށް ފޯރުކޮށްދިނުމުގަ ކޮންކަހަލަ ކަންތަކަށްތޯ މި ބަލަނީ؟ މިހާރު އަނެއް ޓީޗަރުންނާ މި ސްކޫލް ކުދިން އަޅުގަނޑުމެން އިންނާނެ ބްރޯޑްބޭންޑްގެ ވަކި ހާއްސަ ޕެކޭޖްތަކެއް ތައާރަފް ކޮށްފަ އިންނާނެ. އަޅުގަނޑުމެން 35 MB، 35 ރުފިޔާއަށް 5 GB ގޮތަށް ތައާރަފް ކޮށްފަ އިންނާނެ. އަދި އަޅުގަނޑުމެން 200 ރުފިޔާއިން އިންނާނެ ފްރީ ވައިފައިއާއެކީ ލިބޭ ޕެކޭޖެސް ތައާރަފް ކޮށްފަ އިންނާނެ. އެ އަޅުގަނޑުމެން މި އަނެއް މި ބްރޯޑްބޭންޑްގެ މި އަގުތައް ހެޔޮކުރުމަށް ކުރިން ތައާރަފް ކޮށްފަ އިން އެއްޗެއް. އެކަމް މިނިސްޓްރީ މިހާރު މަސައްކަތް ކުރަމުން ދަނީ ލޯކަލީ ހޯސްޓެޑް ޕްލެޓްފޯމެއް ރާއްޖޭގަ ތައާރަފް ކުރަން. ތައާރަފް ކުރެވުނީމަ އަޅުގަނޑަށް ހީވަނީ މި އެޑިއުކޭޝަންގެ މި ދިމާވާ މައްސަލަތައް، މައްސަލަތަކެއް ނޫން، މިހުރި ގޮންޖެހުންތައް ހަމަ ހައްލުވެގެން ދާނެ ކަމަށް ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ވެސް. ދެން މިހާރު ގިނަ ސްކޫލްތަކުން ވެސް ބޭނުން ކުރަނީ ގޫގުލް ބޭނުން ކުރަނީ. ގޫގުލްއަކީ ބޭރުގަ ހޯސްޓް ކޮށްފަ ހުރި އެއްޗެއް. އެހެން ވެއްޖެއްޔާ އެއަށް ވަރަށް ބޮޑު ބޭންޑްވިޑްތެއް އެބަދޭ ގޫގުލް ކްލާސްރޫމަށް މަސައްކަތް ކުރަންޏާ. އެހެން އެއްޗިހި ރާއްޖޭގަ ހޯސްޓްކޮށްގެން ރާއްޖޭގެ ޕްލެޓްފޯމްތައް ބޭނުން ކުރެވޭ ހިނދަކު ނޫނީ މި މައްސަލަ ހައްލެއް ނުވާނެ. އެހެންވީމަ ކުރިއަށް އޮތްތާނގަ އެޑިއުކޭޝަން މިނިސްޓްރީއާ އެންސީއީއާރްޓީއާ ގުޅިގެން ލޯކަލީ ހޯސްޓެޑް ޕްލެޓްފޯމެއްގެ މަސައްކަތް ކުރެވެމުން ދަނީ. ދެން އަޅުމެންނަށް މި އިންޓަރނެޓް އަގު ހެޔޮ ކުރުމާ އެކީގަ، އިންޓަރނެޓަކީ ދެން ހަމަ އަޅުމެން މި އިންޓަރނެޓް މެދުވެރިކޮށް ތަފާތު އެކި މަސައްކަތްތައް ކުރަމުންދާއިރުގަ ގިނަ ބައެއްގެ ޑިމާންޑް އެބައޮތް މިކަމަށް ނުވަތަ އަދި އަގު ހެޔޮ ވުމާ އެކީގަ އާއްމުންގެ މި ޑިމާންޑް އިތުރުވެގެން ދާނެ ކަމަށް އެބަ ބެލެވޭ. ކޮބާތޯ މިއާ އެކީގަ ކިހާ ވަރަކަށް ޑިމާންޑް އުފުލިގެން ދާނެ ކަމަށް ބެލެވޭތޯ؟ އިންޓަރނެޓްގެ ޑިމާންޑް މިހާރު މަތި ވަރަށް ބޮޑަށް އުފުލިފަ ދެއްތޯ ޕެންޑެމިކް. ހަމައެކަނި ދިވެހިރާއްޖެއަކުން ނޫން، މުޅި ދުނިޔޭގަ ވެސް. ދުނިޔޭގެ ހަމަ ހުރިހާ ހިސާބެއްގަ ވެސް ހަމަ އިންޓަރނެޓްގެ ޑިމާންޑް މަތި ވަރަށް ބޮޑަށް ބޮޑުވެފަ. މިސާލަކަށް ބަލަމާ ހިނގާ މި އެމެރިކާ، ޔޫއެސްއޭގެ ވެސް ހަމަ އިންޓަރނެޓް ނުލިބޭ ސަރަހައްދުތައް ވެސް އެބައުޅޭ. އަޅުގަނޑުމެންނަށް ވެސް މިކަން މި އެނގުނީ މި ޕެންޑެމިކް ދިމާވީމަ އެ ބޭފުޅުން ގޭގެއިން ކިޔަވަން ފެށީމަ ނުލިބޭ ސަރަހައްދުތައް ވެސް އެބައުޅޭ. އެކަމަކު ރާއްޖެ ވަރަށް ކުރީގަ މިއުޅެނީ. ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ އެބައުޅޭ ކަނެކްޓިވިޓީ. އެހެންވީމަ އިންޓަރނެޓްގެ ޑިމާންޑު ދުނިޔޭގަ ވަރަށް ބޮޑު. ދެން ރާއްޖޭގަ ހަމަ މި އަޅުގަނޑުމެން މިދިޔަ އެއް އަހަރު ތެރޭގަ އިންޓަރނެޓްގެ ވަރަށް ގިނަ ކަންތައްތަކެއް ދެން ވަރަށް ބައިވަރު ބޭންޑްވިތް އަޅުގަނޑުމެން އެޑްކޮށްފިން. އާ ސަބްމެރިން ކޭބަލްސް ހަމަ ގެނެސް ހަމަ މިހާރު އިތުރަށް ބޭންޑްވިތް މި ދެނީ. މިހާރު އެންމެންވެސް މިތިބީ މިހާރު މި މާދަމާ މި ލޮކްޑައުން މި ނިމިގެން މި ދަނީ. އެކަމް މިދިޔަ އެއް މަސް ދުވަހު ތެރޭގަ އެންމެން މި ތިބީ ގޭގަ. ގޭގަ ތިބެގެން މަސައްކަތް ކުރީ ގޭ، ހުރިހާ ކަމެއް ކުރީ ގޭ، ވިޔަފާރިވެސް ކުރީ ގޭ. ދެން ގޭގަ ތިބެންޏާ ހަމަ ފިލްމާ އެއްޗިހި ބެލުމާ، ގޭމްސް ކުޅުމާ ހުރިހާ ކަމެއް ހިނގާނެ، ހުރިހާ ކަމެއް މި ހިނގީ ގޭގަ. މި ވާގޮތަކީ ހުރިހާ އެންމެންވެސް އެއްވަގުތެއް ގޭގަ މި ތިބެނީ. އެހެން ވެއްޖެ ބޮޑު ބޭންޑްވިތެއް ބޭނުންވޭ ކަން ކުރަން. އާންމު ދިރިއުޅުމުގެ ވާގޮތަކީ ދުވާލު ގަޑީގަ މި ބައްޕަ މަންމަ އުޅޭނެ އޮފީހުގަ، ދެން ދަރިން ގޭގަ އުޅޭނެ. އެހެން ވެއްޖެ ބޭނުން ކުރާ މީހުން ތަފާތުވާނެ. އެކަމް މި ލޮކްޑައުން އައިސްއިއްޔާ އެންމެން އެކީ މި ބޭނުން ކުރަނީ ގޭން ހުރިހާ އެއްޗެއް. އެހެން ބޮޑު ބޭންޑްވިތެއް ބޭނުންވޭ. އެހެންވީމަ ކޮންމެ ފަހަރަކު ލޮކްޑައުން އައީމަ އަޅުގަނޑުމެންގެ ޔުޓިލައިޒޭޝަން ހަމަ ވަރަށް ހައިވެގެން ދޭ. ޕްރޮގްރާމްގެ ކުރިއަށް ވެސް ސުވާލުތަކެއް އެބަހުރި. އެ ސުވާލުތަކާ ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ކޮވިޑްގެ ބަލިން މި ސަލާމަތްވާ މީހުންގެ އަނެއް އެބަހުރި ލޯންގް ޓާމް، އެންމެ ވަރަށް ދިގު މުއްދަތަކަށް ދިމާވާ ބައެއް ކަންތައްތައް އެބަހުރި. މި އާ ބައްޔަކަށް ވެފަ އެކަމަކު މި ބަލީގެ ސްޓަޑީސްތައް މިހާރު ހަމަ ރިސާޗް އެއްޗެހި ކުރިއަށް ދަމުންދަނީ އެކި ގައުމުތަކުގަ. އެންމެ ފަހުން މި ޕަބްލިޝް ކުރި ޑޭޓާސް މި 6 މަސް ފަހުން ހަދާފަ ހެދި ޑޭޓާސްތަކުގަވެސް މި ދައްކަނީ ބޮޑު ޕަސެންޓޭޖެއްގެ މީހުންގެ އެންމެ ބޮޑަށް ހުންނަ އެއް އަލާމާތަކީ ވަރަށް ވަރުބަލިވެފަ ހުންނަކަން. އެހެންވީމަ މި އަނެއް ގިނަ މީހުންނަށް މިކަންތައް އިހުސާސް ކުރެވިދާނެ ވަރުބަލިކަން. މިކަންތަކީ ވަރަށް ހަމަ މި މަސްތަކުގެ ބާރު ނެތުމާ، ވަރުބަލިވުމާ، ކަމެއް ނުކުރުމާ، ކަމެއް ކޮށްލާ ބޮނޑިސް ވަރަށް ބޮޑަށް ވަރުބަލިވެފައި ހުރުން. އެހެންވީމަ ވަރަށް މުހިންމު ކަމެއް ރަނގަޅަށް މި ރެސްޓްކޮށް، ރަނގަޅު ހަށިގަނޑަށް ރިކަވަރީ ޓައިމް ދީ، ގިނައިން ދިޔާ އެއްޗެހި ބޭނުންކޮށްގެން. އޭގެ އިތުރަށް މި ހަމަ އެންޒައިޓީއަކީ ވެސް ވަރަށް ހަމަ ކޮވިޑްގަ ވަރަށް ގިނަ ބޭފުޅުން ތަހައްމަލް ކުރާ އެއް ސިމްޕްޓަމްސް. ފުދޭވަރަކަށް ހަމަ ގިނަ ބޭފުޅުން އެބަހުރި. ދެތިން ރީޒަނަކަށް ވެދާނެ. ކޮވިޑް ތެރޭގަ އަޅުމެން މި ތަހައްމަލް ކުރަމުން މިދިޔަ ސްޓްރެސް، ގޭގަ ބަންދުވުމާ، މުޅި ލައިފަށް މިއާ ބަދަލުތަކާ ހުރިހާ އެއްޗަކާއެކު ސްޓްރެސްއާ އެއްކޮށް، އަނެއްކާ ބަލި ޖެހުމާއެކު އިންނަ އަނެއް ފިޔައާ، އަނެއް ބަލީގެ ސަބަބުން ތިމާއަށް ދިމާވާނެ ކަމެއް ހެން ނޭނގޭނެ ކޮންމެ ކަމެއް ވެދާނެ ކަމަށާ އޭގެ ހުރި ބިރުވެރިކަމާ ހުރިހާ ކަމަކާ ހެދި ކަންނޭ ސްޓްރެސް އެހާ ބޮޑީ. އެހެންވެ އެންޒައިޓީ ވަރަށް ބޮޑަށް ހުރޭ. ނިދަން އުނދަގޫވޭ ގިނަ ބޭފުޅުން. ހަމަ އަޅުގަނޑު ކައިރީ މިހާސް ރަނގަޅުވެގެން އަންނަ ބޭފުޅުން ދަންނަވާނެ މީ ތިމަންނަ ނިދާ ނުވެ ނިދޭ، ނިދާފަ އަވަސް އަވަހަށް ހޭލެވޭ. މީ ހަމަ ދެން އެހެން ގައުމުތަކުގަ ހަމަ މި ބަލިން ރަނގަޅުވެފަ ހުންނަ މީހުންނަށް ހަމަ އިހުސާސްވާ ކަންތައްތައް މި ނިދަން ވެސް އުނދަގޫވުން. އެއާ އެއްކޮށް މި ފާހަގަކޮށްލެވޭ ބައެއް ބޭފުޅުންގެ ހަމަ އިސްތަށިވެސް، އަނެއް ބޮލުން އިސްތަށިވެސް ކޮންމެސް ވަރަކަށް ފައިބާ ކަމަށް. ދެން އޭގެ އިތުރަށް ބައެއް ފަހަރު މި ފުއްޕާމޭގަ ކޮވިޑް ވަރަށް ބޮޑަށް ޖެހުނީމަ އެބަހުރި ނޭވާ ކުރުވުމެއް. އެއީ ދެން ފުއްޕާމޭގެ ތެރޭގަ ލަކުނޑު ލާފައި ގޮތަށް ހުރީމަ ހުންނަ ނޭވާ ކުރުމެއް އެބަހުރި. މި ކަންތައްތައް ހަމަ ފުދޭވަރަކަށް ދުވަސް ވަންދެން ހަމަ ލާސްޓް ކޮށްފާނެ. ބައެއް ފަހަރު ވަރަށް ބޮޑަށް އަނެއް ލަކުނޑު ލާ ހަލާކުވެ ހުރެއްޖިއްޔާ މި ކަންތައް އެބަހުރޭ ހަމަ މި ލައިފް ލޯންގްކޮށް ވެސް. ދެން މީގެ ވަރަށް ސިވިއާ ޑިޒީޒްތަކުގަ ރަނގަޅުވާ ބޭފުޅުންގެ ހަމަ އޮކްސިޖަން ވެސް ދަށްކޮށް ހުރޭ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާލާއިރު ވަރަށް މުހިންމު ކަންނޭނގެ ހަށިގަނޑަށް މި ރިކަވަރީ ޓައިމް ދީފަ އެކަހަލަ އަލާމާތްތަކެއް ހުރެއްޖިއްޔާ ހަށިގަނޑަށް އެހާ ބޮޑަށް ސްޓްރެސް ނުދިނުން. އަނެއް އަންހެލްތީ އަނެއް ހުރިހާ ހެބިޓްސްތަކެއް މިހާރު އަޅުމެން ދުރުވެވޭތޯ ބެލުން. މީގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލަން ހަމަ މި ސިނގިރޭޓާ، ދުމާ، ކުނޑިއާ އެއްޗިސް ދުރުވެ، ރަނގަޅު މި އެންވަޔަރަމަންޓްގަ ރަނގަޅު ކައިގެން ނިދައިގެން ރަނގަޅު އެކްސަސައިޒް ކޮށްގެން އުޅުން. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކަށް ހީވެފަ މި އޮންނަނީ ކޮވިޑް ނަވާރައަކީ ހުސްއެކަނި ފުއްޕާމެޔަށް ނުވަތަ ނޭވާލާ ނިޒާމަށް އެކަނި ޖެހޭ ބައްޔެކޭ. މިއާ ޚިލާފަށް ކޮވިޑް ނަވާރައަކީ ހަށިގަނޑުގެ ހަމަ ވަރަށް ގިނަ އެކި ގުނަވަންތަކަށް އަސަރު ކުރާ ބައްޔެއް. ފުއްޕާމެޔަށް ބަލާލި ކަމުގަ ވިޔަސް ކޮވިޑް ނަވާރައިން ހަމަ އާދައިގެ ނިއުމޯނިއާއަކަށްވުރެ ބޮޑަށް ހަމަ ސިވިއާ ނިއުމޯނިއާއެއް ޖެހި، ފުއްޕާމޭގަ އޮކްސިޖަން ނުހިފަހައްޓާ ހިސާބަށް އެބަދޭ. އޭގެ އިތުރަށް މިސާލަކަށް ހިތަށް މި އަންނަ ބަދަލުތައް، ހިތުގެ ހިނގުމަށް ބަދަލު އާދޭ، ހިތުގެ މަސްގަނޑަށް އެކި ކަހަލަ ގެއްލުންވޭ. އަދި ހިތުގެ ޕަމްޕިންއަށާ ބްލަޑް ޕްރެޝަރ ނުހިފެހެއްޓުމާ މިކަހަލަ އެތައް ބައިވަރު ކަންތައްތައް ދިމާވޭ. މިއާއެކު ލޭހޮޅިތަކަށް މި އަންނަ ބަދަލުތައް. މިހާރު ފުއްޕާމޭގެ ލޭހޮޅިތަކުގަ ވެސް ހަމަ ލޭ ގަނޑުވެދާނެ. ހަށިގަނޑުގެ އެހެން ކޮންމެ ގުނަވަނެއްގަ ވެސް ލޭ ގަނޑުވުމަކީ ހަމަ، މި ލޭހޮޅިތަކުގަ ލޭ ގަނޑުވުމަކީ ހަމަ ކޮވިޑާ ގުޅިފަ ހުރި ކަމެއް. ދެން މީގެ އިތުރަށް ސިކުނޑީގެ އެކި ކަންތައްތައް، މިސާލަކަށް ސްޓްރޯކް ހަމަ ޖެހުން، ހޭވެރިކަމަށް ބަދަލު އައުން، އަދި ކިޑްނީ، ލިވަރ، ހަށިގަނޑުގެ ހަމަ ކޮންމެ ގުނަވަނަކަށް ވެސް ކޮވިޑުން އަސަރު ކޮށްފާނެ. އަދި ކޮވިޑް ބަލި ހަމަ އެކަނި މި ރިކަވަރ ވިޔަކަސް، ކޮވިޑް ބަލިން ރިކަވަރ ވާން އެކި މީހުން އެކި މުއްދަތު އެބަ ނަގާ. އެ ބޭފުޅެއްގެ އުމުރާ، އެ ގަވާއިދުން ދިގު މުއްދަތަށް ކުރާ ބޭހާ، އަދި އެ ޑިޒީޒް ސިވިއަރިޓީއާ އެއްކޮށް. އެހެންވީމަ އަދި ބަލި ރަނގަޅުވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ފަހަރު ބަލި މީހުން އެބަ އާދޭ ހަމަ ވަރުބަލިކަން އިހްސާސް ކުރެވޭތީ ނޫނީ ބޮލުގަ ރިއްސާތީ، މި ބޯ އަނބުރާތީ، މިކަހަލަ އެތައް އަލާމާތްތަކާ އެއްކޮށް. އެހެންވީމަ އަދި މި އަލާމާތްތައް ހަމަ 2-3 މަސް ވެސް ދިގުލައިގެން ދޭ. މީގެ އިތުރަށް ނަފްސާނީ ގޮތުން ވެސް ހަމަ ވަރަށް ބޮޑު އަސަރުތައް ކުރޭ ކޮވިޑް ބަލި ތަހައްމަލް ކުރި މީހުން. އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކޮވިޑަކީ ހުސް އެކަނި ފުއްޕާމެޔަށް ޖެހޭ ނުވަތަ ނޭވާލާ ނިޒާމަށް އެކަނި ޖެހޭ ބައްޔެއް ނޫނޭ. ކޮވިޑަކީ ހަމަ ސިމްޕަލް ވައިރަސްއެއް ނޫނޭ. އެއީ ސިމްޕަލް ވައިރަސްއަކަށްވުރެ ބޮޑު، ފުދޭވަރެއްގެ ސިވިއަ ޑިޒީޒް ޖައްސާ ވައިރަސްއެކޭ. އަދި އެއްފަހަރު ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މިފަހަރުގެ ޕްރޮގްރާމްގަ މައުލޫމާތުތައް ގެނެސްދެމުން މިދަނީ އުރީދޫއިން މިހާރު ތައާރަފް ކޮށްފައިވާ، އިންޓަރނެޓް އަގުހެޔޮ ކުރުމާ އެކީގަ އުރީދޫން ތައާރަފް ކޮށްފައިވާ ޕެކޭޖްތަކުގެ މައުލޫމާތުތައް. އަޅުމެން މިހާ ހިސާބުން ހިއްސާކޮށްލާނަން ސަރުކާރުން އިންޓަރނެޓް އަގުހެޔޮ ކުރުމުގެ ހާއްސަ މަޝްރޫއެއް ފަށާފައިވާއިރުގަ، އުރީދޫ މިއަދު މިވަނީ އެ ކުންފުނީގެ ހާއްސަ ޕެކޭޖްތައް ތައާރަފް ކޮށްފަ ނުވަތަ އެކަމުގެ މައުލޫމާތުތައް ހިއްސާކޮށްފަ މިވަނީ. ޖުލައި 1 ވަނަ ދުވަހުން ފެށިގެން އިންޓަރނެޓް އަގުހެޔޮ ކުރުމަށް ސަރުކާރުން ނިންމާފަ އެބަވޭ. އެކަމާ މިހާ ހިސާބުން މި ހިއްސާކޮށްލަނީ އުރީދޫއިން މިއަދު ތައާރަފް ކުރި އިންޓަރނެޓް ޕެކޭޖްތަކާ ގުޅޭ މައުލޫމާތުތައް. ރައްޔިތުންނަށް ހެޔޮއަގުގަ އިންޓަރނެޓްގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން އިއުލާންކޮށްފަވާ ނެޓު ހެޔޮ ޕްރޮގްރާމްގެ ދަށުން އުރީދޫއިން ދޭ ޚިދުމަތްތަކަށް ވަނީ ހީނުކުރާފަދަ ބޮޑެތި ބަދަލުތަކެއް ގެންނަން ނިންމާފަ. ނެޓު ހެޔޮ ޕްރޮގްރާމްގެ ދަށުން އުރީދޫއިން މުޅިން އަލަށް ސުޕަނެޓްގެ ތިން ޕެކޭޖެއް ތައާރަފް ކުރާނެ. މީގެ ތެރޭގަ 250 ރުފިޔާއަށް 30 ޖީބީގެ ޕެކޭޖަކާ، 500 ރުފިޔާއަށް 130 ޖީބީގެ ޕެކޭޖެއް އަދި 700 ރުފިޔާއަށް 210 ޖީބީގެ ޕެކޭޖެއް ހިމެނޭ. އަލަށް ތައާރަފްކުރާ އަގުހެޔޮ ޕެކޭޖްތަކުގެ އިތުރުން އުރީދޫގެ ހުރިހާ ސުޕަނެޓް ޕެކޭޖެއްގެ ޑާޓާ އެލަވެންސް ގާތްގަނޑަކަށް ދެގުނައަށް އިތުރުވާނެ. އާ، ތިއިވުނީ ހަމަ ރަނގަޅަށް. މި ބަދަލާއެކު ކުރިންވެސް ދައްކާ އަގަށް ލިބޭ ޑާޓާ ވަރަށް ބޮޑުތަން އިތުރުވާނެ. މިސާލަކަށް، ކުރިން 200 ޖީބީ ލިބުނު ތަނަށް މިހާރު 400 ޖީބީ ލިބޭނެ. ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ފިކްސް ބްރޯޑްބޭންޑް ކަނެކްޝަންތަކުގަ އަންލިމިޓެޑް ޑާޓާ ރޯލް އޯވަރގެ ޚިދުމަތްވެސް އުރީދޫއިން ލިބިގެންދާނެ. އޭގެ މާނަޔަކީ މަސް ނިމޭއިރު ބޭނުން ނުކުރެވި ހުންނަ ހުރިހާ ޖީބީއެއް އަންނަ މަހުގެ ޑާޓާ އެލަވެންސްގެ ތެރެއަށް އެއްކުރެވިގެންދާނެ. މީގެ ފަހުން މަސް ނިމޭއިރު ބާކީ ޑާޓާ ހުރިކަމުގަ ވިޔަސް އެއްވެސް ޖީބީއެއް އިސްރާފެއް ނުވާނެ. މިއާއެކު އުރީދޫ ހުރިހާ ސުޕަނެޓް ޕެކޭޖެއްގެ ތްރޮޓްލް ސްޕީޑް ވެސް ދެގުނައަށް އިތުރުވެ، ޕެކޭޖް އެލަވެންސް ހުސްވުމުން ވެސް 5 އެމްބީޕީއެސްއާ ހަމަޔަށް ހަލުވި ސްޕީޑެއްގަ އިންޓަނެޓް ބޭނުންކޮށްލެވޭނެ. އުރީދޫއިން އަލަށް ތައާރަފްކުރާ ސުޕަނެޓް ލޭންޑްލައިން ސަރވިސްއާއެކު ހުރިހާ ސުޕަނެޓް ކަސްޓަމަރުންނަށް ފިކްސްޑް ވޮއިސްގެ ޚިދުމަތް ހިލޭ އެކްޓިވޭޓް ކުރުމުގެ ފުރުސަތު ލިބޭނެ. ފިކްސްޑް ލައިން މެދުވެރިކޮށް ފޯރުކޮށްދެވިގެންދާ މި ލޭންޑްލައިން ޚިދުމަތުގެ ވޮއިސް ކޮލިޓީ ވަރަށް ފުރިހަމަވާނެ. އޭގެ އިތުރުން ވަރަށް އަވަސް މުސްތަގްބަލެއްގަ ސުޕަނެޓް 35M ޕެކޭޖުން ފެށިގެން މައްޗަށް ހުރި ޕެކޭޖްތައް ބޭނުންކުރާ ފަރާތްތަކަށް އުރީދޫ ކްލަބް ޕްރިމިއާއިން ލިބޭ ފައިދާތައް ވެސް ހަމަޖެހިގެންދާނެ. މީގެ ތެރޭގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަވާ އުރީދޫގެ ޕާޓްނަރުންގެ ފަރާތުން ލިބޭ ޑިސްކައުންޓާ، ކްލަބް ޕްރިމިއާ ލައުންޖުން ލިބޭ ހާއްސަ ޚިދުމަތްތައް ވެސް ހިމެނޭ. އުރީދޫގެ އަމާޒަކީ ކަސްޓަމަރުންގެ ބޭނުންތަކާ އެއްގޮތަށް މުޅި ރާއްޖެއަށް އިންޓަނެޓްގެ ޚިދުމަތް ރަނގަޅު ފެންވަރެއްގަ ފޯރުކޮށްދީ، އެންމެންގެ ޑިޖިޓަލް ތަޖުރިބާތަކަށް އިތުރު ފުރިހަމަކަމެއް ގެނެސްދިނުން. އަދި އަޅުމެން ދެންމެ މި ހިއްސާކޮށްލީ އުރީދޫއިން މިއަދު ތައާރަފްކުރި އިންޓަރނެޓް ޕެކޭޖްތަކުގެ ތަފްސީލީ މައުލޫމާތުތަކެއް ރިޕޯޓެއް މެދުވެރިކޮށް. މި ރިޕޯޓުން ވެސް އަޅުމެންނަށް ހަމަ މިހާރު ގެނެސް ހުރި ބަދަލުތަކާ ގުޅޭ ތަފްސީލީ މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. އަދި ތައާރަފް ކޮށްފައިވާ ޕެކޭޖްތަކަކީ ކޮބައިކަން އަޅުމެންނަށް އެނގިގެން ހިނގައްޖެ. މިއާއެކީގަ ހަމަ ގައިމުވެސް ރައްޔިތުންނަށް އިންޓަރނެޓްގެ އަގު ހެޔޮވެ، އަދި މި ޕެކޭޖްތަކުގެ އަގު ބަދަލުތަކެއް ގެނެސްފަ ވުމާ އެކީގަ ރައްޔިތުންނަށް މިކަމުން ހަމަ ގައިމުވެސް ފައިދާތަކެއް ލިބިގެންދާނެ. އަޅުމެން މި ދެންމެ ރިޕޯޓުން ފާހަގަވެގެން ދިޔަ ގޮތަށް މިއާއެކީގަ ހަމަ އުރީދޫގެ މި ސުޕަނެޓް ވޮއިސް ޚިދުމަތެއް ވެސް ތައާރަފް ވެގެން އެބަދޭ. ހަމަ ގައިމުވެސް ރައްޔިތުން ބޭނުންވާނެ އަދި ބެލުންތެރިން ބޭނުންވާނެ މި ސުޕަނެޓް ވޮއިސް ޚިދުމަތަކީ ކޮބައިކަން އެނގެން. އަޅުމެންނަށް ވިދާޅުވެދެއްވަފާނެތޯ ތަންކޮޅެއް ތަފްސީލީ ގޮތެއްގަ މި ޚިދުމަތަކީ ކޮބައިކަން؟ ރާއްޖެއަށް މި މުވާސަލާތީ ފުރަތަމަ މި ކަންތައްތައް ރާއްޖޭގެ އައިރުގަސް ގޭގޭގަ މި ހުންނަނީ ފޯނު، ފިކްސް ލައިން ފޯނު ބޭނުންކޮށް މި ހުންނަނީ. ތަންކޮޅެއް ކުރީ ޒަމާނުގަ މި އަނބުރާ ފޯނު ވެސް ހުންނާނެ. އެ ހިދުމަތް އިނގޭތޯ، އެ ކަހަލަ ހިދުމަތެއް އަޅުގަނޑުމެން މި ސުޕަނެޓް ތެރެއިން މި ތައާރަފް ވެގެން ދަނީ. އެކަމް މިހާރު މި ހިދުމަތަކީ އަޅުގަނޑުމެން ޑިޖިޓަލީ މި ހިދުމަތް މި ދެނީ ހަމަ HD ކޮލިޓީގެ ވޮއިސް ބޭނުން ކުރެވިގެން ދާނެ. މި ހިދުމަތަކީ ހާއްސަކޮށް ވިޔަފާރިތަކަށް، ކުދި ވިޔަފާރިތަކަށް ވަރަށް މުހިއްމު އެއްޗަކަށް ވާނެ. އެ ފިކްސް ލައިނެއް އިނުން ވަރަށް މުހިއްމު ކަންނޭނގެ ވިޔަފާރިތަކަށް. ދެން މިހާރު އަޅުގަނޑުމެންގެ ސުޕަނެޓް ހުންނަ ކޮންމެ މޮޑެމް ހުންނަ ކޮންމެ ސަރަހައްދެއްގަ ވެސް އަޅުގަނޑުމެންގެ ހަމަ ބާޒާރުން މި ލިބެން ހުންނަ ހަމަ އާދައިގެ ފޯނެއް ނުވަތަ ކޯޑްލެސް ފޯނު އެއްޗިސް ހަމަ ގެނެސް ޖަހާލާ ހަމަ ބޭނުން ކުރެވިގެން ދާނެ. ދެން އަޅުގަނޑުމެންގެ ނަމްބަރ ރޭންޖް ފެށިގެން ދާނީ 400 ނަމްބަރ ރޭންޖް ފެށިގެން ދާނެ. އެހެން އަޅުގަނޑުމެންގެ ހަމަ މި ކަސްޓަމަރ ކެއާ ނުވަތަ އަޅުގަނޑުމެންގެ ޕޯޓަލް މެދުވެރިކޮށް ރިކުއެސްޓް ކޮށްލީމަ މި ހިދުމަތް ލިބިގެން ދާނެ. ދެން މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ތެރޭގެ SME ތަކާ ނުވަތަ ކުދި ވިޔަފާރިތައް ވަރަށް ބޮޑަށް ފުޅާވެ މިއޮތީ. އެހެންވީމަ ކޮންމެ ވިޔަފާރިއެއްގަސް މިހާރު އާންމުކޮށް ބޭނުން ކުރަނީ މޮބައިލް ނަމްބަރެއް މި ބޭނުން ކުރަނީ. ވާގޮތީ ގޭގެއަށް ފޯން ނަމްބަރ، ފޯނެއް ލާން ވެއްޖެއްޔާ ވަރަށް އުނދަގޫ މި ފިކްސް ލައިން ފޯނެއް ލާން ވެއްޖެއްޔާ. އެކަމަކު އަޅުގަނޑުމެން މިހާރު މި ތައާރަފް ކުރި އަނެއް މި ފިކްސް އިންޓަރނެޓް، ފިކްސް ލައިންގެ ހިދުމަތުގެ ސަބަބުން ހަމަ މިހާރު ބޭނުން ކުރާ ސުޕަނެޓްގެ މޮޑެމް ތެރެއިން ވެސް މިކަން ލިބިގެން ދާނެ. ދެން ކުރިންވެސް ފާހަގަކުރެއްވި ހަމަ ޑިމާންޑާ އެއްވަރަށް މި އިންޓަރނެޓްގެ އަގު ހެޔޮ ކުރުމާ އެކީގަ ޑިމާންޑް މަތިވެގެން ދާ އިރުގަ އެކަމަށް މި ކޮލިޓީ ހިދުމަތެއް ދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރައްވާނެ ކަމަށް. ކޮބާތޯ މި އިންޓަރނެޓްގެ ކަވަރޭޖް ހިފަހައްޓާ ނުވަތަ ރައްޔިތުންނަށް ބޭނުންވާ ރަނގަޅު އިންޓަރނެޓްގެ ހިދުމަތެއް ފޯރުކޮށްދިނުމަށްޓަކާ އުރީދޫން ތައްޔާރުކޮށްފަ ހުރި ޕްލޭންތަކަކީ؟ އަޅުގަނޑުމެން މިދިޔަ އަހަރު މި އަޅުގަނޑުމެން ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ޑެޑިކޭޓެޑް ޑޭޓާ ސެންޓަރެއް އަޅުގަނޑުމެން ހުޅުވި އިނގޭތޯ. އެއާއެކީ އަޅުގަނޑުމެން ހަމަ އިންޓަރނޭޝަނަލް ސަބްމެރިން ކޭބަލްއެއް ވެސް މިދިޔަ އަހަރު ހަމަ ރާއްޖެއާ ސްރީލަންކާ ދޭތެރޭ ގުޅާލެވިގެން ދިޔަ. ދެން މި ޑޭޓާ ސެންޓަރގެ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ރާއްޖޭގަ މި ހުންނަ ސަރވިސްތަކަށް ފޯކަސް ކޮށްފަ މި ހުންނަނީ. ދެން މި ސަބްމެރިން ކޭބަލް އަޅުގަނޑުމެން މިހާރު މި ސަރވިސް ސަބްމެރިން ކޭބަލް މި ބޭނުން ކުރަނީ. ދެން އަޅުގަނޑުމެން މިހާރު ކޮލަމްބޯ އިންނާ، ދެން ކޮލަމްބޯ ފެށިގެން ގޮސް ސިންގަޕޯރ، ހޮންކޮންގް، ދެން އެ ދިމާލުން ވެސް ހަމަ މި އިންޓަރނޭޝަނަލް ޕޮޕްތަކަށް މިހާރު ގުޅިފަ މިހިރީ. ދެން އަޅުގަނޑު މި ބަލަނީ މި ގެނައި އަގުތަކު ބަދަލާ އެކީގަސް އަޅުގަނޑުމެންގެ އިންޓަރނޭޝަނަލް ކަނެކްޓިވިޓީތައް ވަރަށް ވަރުގަދަވެފަ މިހާރު މިހިރީ. އެހެން ވެއްޖެ އަޅުގަނޑުމެންނަށް ކަސްޓަމަރުންނަށް ދޭ ހިދުމަތްތައް ހަމަ މިއާ އެކީގަ އިންނާނެ އެއް ލެވެލްއަކަށް. ދެން ރަނގަޅު ވާހަކަ މިހާރު އަގު ހެޔޮ ކުރީމަ ކަސްޓަމަރސްގެ ޑިމާންޑް ބޮޑުވެގެން ކަސްޓަމަރސް ބޭނުން ކުރާލެއް ގިނަވާނެ. އެކަމަށް އަޅުގަނޑު މި ބަލަނީ އެ ޑިމާންޑާ އެކީ އަޅުގަނޑުމެން ކެޕޭސިޓީ ހިފަހައްޓާލާފަ ހަމަ އަޅުގަނޑުމެން ކަސްޓަމަރުންނަށް މިހާރު ވެސް އަޅުގަނޑުމެން މި ދޭ ލެވެލްގަ ހަމަ ހިދުމަތް ދެވިގެން ދާނެ. ދެން އެންމެ ބޮޑު އާބާދީއެއް ކުރިންވެސް ފާހަގަކުރިހެން މާލޭގަ އޮންނަ އިރުގަ އެއްފަހަރާ އެއްވަގުތެއްގަ މާލޭގަ މި އިންޓަރނެޓްގެ ހިދުމަތް ބޭނުންކުރާ ފަރާތްތައް ގިނަވާނެކަން ހަމަ ޔަގީން. ކޮބާތޯ މާލޭގެ މި ކަވަރޭޖް ރަނގަޅު ކުރުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރަމުން މިދަނީ؟ މާލޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ޗެލެންޖެސްތައް އަސްލު އެބަހުރި. މާލޭގަ މި ހާއްސަ ފިކްސް ލައިންގަ އަޅުގަނޑުމެންނަށް މި ދިމާވަނީ މާލޭގެ ކޭބަލްތައް އަޅައިގެން މި ގޭގެ މި ދޭން ޖެހޭނީ. ދެން މާލޭ ކޭބަލް އެޅުމުގަސް އަޅުގަނޑުމެންނަށް ފަސޭހަ ކަމެއް ނޫން. މާލޭގެ މަގުތައް ހެދިފަ މި ހުންނަނީ ކުރީ އަނެއް ކާނުތަކާ އެއްޗެހި ހެދިފަކާ ނޫން މި ހުންނަނީ. އެހެން އަޅުގަނޑުމެންނަށް ދަތިތަކެއް ދިމާވޭ ކޭބަލް އެޅުމުގަ ވެސް. އެހެންވެގެން ބައެއް ފަހަރު ކަސްޓަމަރުން ވަރަށް އަޅުގަނޑުމެން ދެމާ ވަރަށް ހިތްހަމަނުޖެހި ވެސް ބުނާނެ ތިމަންނަ މިހާރު މި ސުޕަނެޓް ލާން ރިކުއެސްޓް ކުރިތާ މިހާރު 10 ދުވަސް ވީއޭ، 15 ދުވަސް ވީއޭ އަދި ނުލެވޭ. އަޅުގަނޑު މަގުމަތިން ކޭބަލް އަޅަން ވެއްޖެ އަޅުގަނޑު ވަރަށް ވަގުތު ނަގާ އެ ސަރުކާރު ސިޓީ ކައުންސިލް ހުއްދަތަކާ އެއްޗެހި ބޭނުންކޮށްގެން މިކަން މި ކުރަން ޖެހޭނެ. އެންމެ ވަގުތު އަޅުގަނޑުމެން ނަގާ. ދެން ޕެންޑެމިކް ތެރޭގަ އަޅުގަނޑު ބޭނުންހާ ގޮތަކަށް މި މީސް މީހުން ނުގެންގުޅޭ މަސައްކަތެއް ނުކުރެވޭ މަގުމަތީގެ. އެހެން އެވެސް އަޅުގަނޑުމެން އާދޭ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މާލޭގަ ދިމާވާ ބޮޑު މައްސަލައަކީ މާލެއަކީ ވަރަށް ބައިވަރު ބިލްޑިންތަކެއް އުސް އިމާރާތްތަކެއް އައިސް މި ހުންނަ ތަނަކަށް ވާތީ އަޅުގަނޑުމެންގެ ކަވަރޭޖް މާލޭގަ މޮބައިލް ކަވަރޭޖް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވެފަ މި އިންނަނީ. ދެން ދުނިޔޭގެ މިކަހަލަ ކުޑަކުޑަ ރަށެއްގަ މިކަހަލަ ބޮޑު ސިޓީ، ކުޑަ ސިޓީއެއްގަ ބައިވަރު ބިލްޑިންތަކެއް ހުންނަ ރަށް ކަންނޭނގެ މި މާލެއަކީ. އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ އެކި ލެވެލްތަކުގެ ކަވަރޭޖް ދޭން މާލެއަށް. އަޅުގަނޑުމެން މިހާރު މާލޭގަ މަގުތަކުގެ އަޅުގަނޑުމެން ޕޯލްތައް ޖަހަން ފަށާފަ ހުންނާނެ. އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު މި ޖަހަނީ ހަމަ މާލޭގެ މަގުތަކުގެ ޕޯލް ޖަހަމުން ކަވަރޭޖް ރަނގަޅު ކުރަމުން. މިހާރު އަޅުގަނޑުމެންނަށް ކަވަރޭޖް މައްސަލަ މި ދިމާވަނީ ސެކަންޑް ފްލޯއާ ފަސްޓް ފްލޯއާ ގްރައުންޑް ފްލޯއާ މި ސަރަހައްދުގަ މި މައްސަލަ މި ދިމާވަނީ. ހާއްސަކޮށް ހަނި ގޯޅި ގޯޅިއަށް ދެ ބިލްޑިން ދޭތެރޭގަ ހުންނަ ސަރަހައްދުގަ މި ދިމާވަނީ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ކުރަން ޕްލޭން ކުރެވިފަ މިހާރު އަޅުގަނޑުމެން އިކްއިޕްމަންޓް އެއްޗެއް އައިސް އެބަހުރި. މާލޭގަ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 100 ވަރަކަށް ޕޯލް ސައިޓް އަޅުގަނޑުމެން ޖަހާނަން މާލޭގަ. އަޅުގަނޑުމެން ސިޓީ ކައުންސިލާއެކީ މަޝްވަރާ ކުރަމުން ދަނީ ޖަހާނެ ގޮތަކާ މެދު. ހުއްދަތައް ހޯދުމުގެ މަސައްކަތް މިދަނީ. މީގެ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އިމްޕްރޫވްމަންޓެއް އަންނާނެ ކަވަރޭޖަށް. އެކަމް މި ކަވަރޭޖް ކަންތައް އަޅުގަނޑުމެންނަށް ނިމޭނެ ކަމެއް ނޫން. އަނެއްކާވެސް މާދަމާ ހަމަ ކޮންމެސް އެހެން ދިމާއަކުން ބިލްޑިން މައްޗަށް އަރާނެ، އަރާ ހަމަ އެތަން ޖެހޭނެ އަޅުގަނޑުމެން ސައިޓް އެހެން ދިމާއަކަށް ބަދަލު ކުރަން ޖެހޭނެ. މާލެއަކީ ގްރޯވަމުން އަންނަ ސިޓީއެއް. އެހެން ވެއްޖެ އަޅުގަނޑުމެން ހަމަ މިކަން ޖެހޭނެ އަބަދުވެސް އިމްޕްރޫވް ކުރަމުން ދާން. އެހެންވީމަ ދުނިޔޭގެ ހަމަ މިކަން އޮންނަ ގޮތް މީ. ދެން އޭގެ އިތުރުން ޓެކްނޮލޮޖީސް މި އަންނަނީ ހަމަ ވަރަށް ބޮޑަށް މި ތަފާތުވަމުން މި އަންނަނީ. މިހާރު މާލޭގަ އަޅުގަނޑުމެން ފަހުން މިދި 5G ދީފަ. 5G ޓެކްނޮލޮޖީ މި އަންނަނީ ތަންކޮޅެއް ކަވަރޭޖް ވަރަށް ކުޑަކޮށް މި އަންނަނީ 5G ޓެކްނޮލޮޖީގެ. އެހެންވެއްޖެ އަޅުގަނޑުމެން ޖެހޭ އިތުރު ޓަވަރތަކެއް ޖަހައިގެން 5G ދޭން މަސައްކަތް ކުރަން. އެހެންވީމަ އެ މައްސަލަ އަޅުގަނޑުމެން އެބަ ދިމާވޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތަކަށް މާލެ ހަމަ މަޑުމަޑުން ރަނގަޅުވަމުން ދާނެ. ދެން މިހާރު މި ޕެކޭޖްތައް ގެނައި ބަދަލުތަކާ އެކީގަ މި ތައާރަފްކުރި ޕެކޭޖްތައް ތަކުގެ ސަބަބުން ނުވަތަ މި ޕެކޭޖްތައް ތައާރަފްކޮށްފަ ވާއިރުގަ ކިހިނެއްތޯ ކަސްޓަމަރުން މިއަށް އެޕްލައި ކުރަން ހަދަން ޖެހެނީ؟ ކުރިއާ އަޅާ ބަލާއިރު ވަކި ތަފާތުތަކެއް ހުންނާނެތޯ މި ޕެކޭޖްތައް ބޭނުންވާ ފަރާތްތައް ޕެކޭޖްތައް ހޯދުމުގަ؟ އަޅުގަނޑުމެން ކަސްޓަމަރުންނަށް ވަރަށް ފަސޭހަ، އަޅުގަނޑުމެން އަބަދުވެސް ބަލަނީ ކަސްޓަމަރުންނަށް އެންމެ ލުއި ފަސޭހަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ސަރވިސްތައް ލިބޭތޯ. އަޅުގަނޑުމެން ހުންނާނެ ކަސްޓަމަރަށް ވަރަށް ފަސޭހަކޮށް މިކަންތައް މިފަހަރު ތައާރަފް ކޮށްފަ. ހުރިހާ ކަމެއް އޮންލައިނުން ކުރެވޭނެ އިނގޭތޯ. ޕެކޭޖް ބަދަލުކޮށްލަން ވެއްޖެއްޔާ އޯޓީޕީއެއް މެދުވެރިކޮށް ޕެކޭޖް ބަދަލު ކުރެވޭނެ. ހަމަ އޯނާ ފޯނުން ނުވަތަ އޯނާގެ މި ޕޯޓަލުން ވަދެ އެކަން ކޮށްލެވޭނެ. އަޅުގަނޑުމެން ސުޕަނެޓްގެ ވަކި ޕޯޓަލެއް އިންނާނެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މި މައި އުރީދޫ އެޕް ތެރެއިން ވެސް މިކަން ކުރެވިގެން ދާނެ. ދެން މިހާރު ތިބި ކަސްޓަމަރުންނަށް އަޅުގަނޑުމެން މި ޕެކޭޖްތަކާ އެކީގަ ބަދަލުތަކުގަ އެ އެއްޗިހިތައް ހަމަ މާދަމާ ފެށިގެން އެޕްލައި ވެގެން ދާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ މި 1000 ރުފިޔާގެ 35Mގަ މި އިންނަ ޕެކޭޖަށް އަޅުގަނޑުމެން އިތުރަށް މިހާރު ލިބޭ 200 ޖީބީ ލިބިގެން ދާނެ. އެ މާދަމާ ފެށިގެން އެއްވެސް ކަސްޓަމަރ އެއްވެސް ކަމެއް ނުކުރިޔަސް އެއަށް 400 ޖީބީ ލިބިގެން ދާނެ. އެ ބާކީ އިންނަ 15 ދުވަހަށް ބަލާފަ އެ ޖީބީ ކޮޅު ލިބިގެން ދާނެ. އެ މިހާރު ތިބި ކަސްޓަމަރުންނަށް އެއްވެސް ކަމެއް ނުކުރިޔަސް މިހާރު ހުރި އެލަވަންސްތައް ނުވަތަ މިހާރު ހުރި އާ ޕެކޭޖްތަކަށް ބަދަލުވެގެން ދާނެ، ނުޖެހޭނެ ބަދަލު ކުރާކަށް. ދެން އަޅުގަނޑުމެން އަލަށް ތައާރަފް މި ކުރި ހަތަރު ޕެކޭޖަށް ބޭނުމިއްޔާ، ކަސްޓަމަރ ބޭނުމިއްޔާ އެއަށް ޖެހޭނެ ރިކުއެސްޓް ކޮށްލަން ޖެހޭނެ. އެވެސް ރިކުއެސްޓް ކޮށްލަން އަޅުގަނޑުމެން ހަމަ ޕޯޓަލް ތެރޭ ރިކުއެސްޓް ކޮށްލެވޭނެ، ނުވަތަ އަޅުގަނޑުމެން އެޕް ތެރޭ ނުވަތަ ވެބްސައިޓް ތެރޭ ރިކުއެސްޓް ކޮށްލެވޭނެ. ދެން އާބާދީގެ ބޮޑު ބައެއް، ހަމަ އާބާދީގެ ބޮޑު ބައެއްގެ ތެރެއިން އެއްބަޔަކު މި އުރީދޫގެ ޚިދުމަތް ބޭނުން ކުރަމުން އަންނައިރުގަ، ޑާޓާ ބޭނުން ކުރާއިރުގަ، ތިބޭފުޅުންނަށް ކިހިނެއްތޯ ފާހަގަކުރެވެނީ، ކަސްޓަމަރުން އެންމެ ގިނައިން މި ބޭނުން ކުރަނީ ކޮން ކަހަލަ ޕެކޭޖްތަކެއްތޯ؟ އެއީ އަޅުގަނޑު ކުރިން ބުނިހެން އެކި ކަސްޓަމަރުންގެ ހުންނަ އެކި ރިކުއަރމަންޓް މި ހުންނަނީ. ބައެއް ކަސްޓަމަރުން މިސާލަކަށް ބަލަމާ ހިނގާ މިހާރު މި ރާއްޖޭގަ ވަރަށް މަޝްހޫރު ޕަބްޖީ ދެއްތޯ؟ ޕަބްޖީ އަޅުގަނޑު ވަކި ޕެކޭޖްތަކެއް ހުންނާނެ ޕަބްޖީ ބޭނުންކުރާ ކަސްޓަމަރުން ހާއްސަކޮށްފަ. ދެން އަޅުގަނޑުމެން މިސާލަކަށް ވައިބަރ، މިސާލަކަށް ސްނެޕްޗެޓް ކަހަލަ ސޯޝަލް މީޑިއާ ވަކި ޕެކޭޖްތަކެއް ހުންނާނެ. ދެން މިހާރު އެންމެ މަޝްހޫރު އެއްޗެއް ކްލަބް ހައުސް ކަންނޭނގެ، ކްލަބް ހައުސް ކަންނޭނގެ ދެން އަޅުގަނޑުމެން ފަހުން ޕެކޭޖެއް ތައްޔާރު ކުރަން ޖެހޭނެ މިހާރު. އެހެންވީމަ އަޅުގަނޑުމެން ހުންނާނެ އަޅުގަނޑުމެން ކަސްޓަމަރުންނަށް ހާއްސަ ޕެކޭޖްތަކެއް ތައްޔާރުކޮށްފަ. ދެން މިހާރު އަސްލު މި ލޮކްޑައުންގަ އަޅުގަނޑުމެން ތެރޭ އެންމެ މަޝްހޫރު ޕެކޭޖަކަށް މި އިންނަނީ ނެޓްފްލިކްސް. ނެޓްފްލިކްސް ޕެކޭޖް އަޅުގަނޑުމެން ހަމަ ވަރަށް ހިނގާ ޕެކޭޖެއް. ދެން މި ދުވަސްކޮޅަކީ ޔޫރޯ ދުވަސްކޮޅެއް، އަޅުގަނޑުމެން އިންނާނެ ޔޫރޯ ވެސް ހާއްސަ ޕެކޭޖެއް ތައްޔާރުކޮށްފަ. ސޮނީ ލިވް މެދުވެރިކޮށް ޔޫރޯ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލީމަ ލިބޭނެ ހަމަ 20 ޖީބީ ފްރީކޮށް ލިބޭނެ 250 ރުފިޔާއަށް. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ބަލަނީ ކަސްޓަމަރގެ ނީޑަށް ނުވަތަ ކަސްޓަމަރ ބޭނުންވާ ގޮތަށް ޕެކޭޖްތައް ތައްޔާރުކޮށް ބެހެއްޓުން. އެހެން ވާގޮތަކީ އަބަދުވެސް މިސާލަކަށް އެއް ޕެކޭޖެއް ހަދާފައި އިނދެއްޖެ، ދެތިން ހަތަރު ޕެކޭޖެއް ހަދާފައި އިނދެއްޖެ، އެ ކަސްޓަމަރގެ ނީޑަކާ ދިމާ ނުވަންޏާ ކަސްޓަމަރ އިތުރަށް ހަރަދު ކުރަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހުރިހާ ޕެކޭޖެއް ހުންނާނެ އެގޮތަށް ތައްޔާރުކޮށްފަ. އަދި އަޅުގަނޑުމެންގެ އިންނާނެ، އަޅުގަނޑު އެޕް ތެރޭގަ އިންނާނެ މަގޭ ޕްލޭން ވެސް. ކަސްޓަމަރ ބޭނުންވާ ގޮތަކަށް، ކަސްޓަމަރ ބޭނުންވާ، ތިމަންނަ ބޭނުން މިވަރަކަށް ޑޭޓާ، ތިމަންނަ ބޭނުން މިވަރަކަށް ވޮއިސް ކިޔާ، އޭތި ހަމަ އަމިއްލަ ޕެކޭޖެއް ތައްޔާރުކޮށްލާސް ބޭނުން ކުރެވޭނެ. އަޅުގަނޑުމެންނަށް އުރީދޫ ފާހަގަވެގެން މިދަނީ ހަމަ ދުނިޔޭގެ މި މާކެޓަށް އަންނަ އާ ޓެކްނޮލޮޖީތައް އެންމެ ފުރަތަމަ ރާއްޖެއަށް ތައާރަފް ކުރާ ކުންފުންޏެއްގެ ގޮތުގަ ފާހަގަވެގެން މިދަނީ. ދާދި ފަހުން އުރީދޫން އެބަވޭ ހަމަ 5Gގެ ޚިދުމަތް ވެސް ތައާރަފް ކޮށްފަ. ކޮބާތޯ އަސްލު ހަގީގަތުގަ މި 5Gގެ ޚިދުމަތަކީ؟ މި ތަންކޮޅެއް ތަފްސީލްކޮށް ވިދާޅުދެއްވަފާނަންތޯ 5Gގެ ޚިދުމަތް؟ 5Gއަކީ މިހާރު މޮބައިލް ޓެކްނޮލޮޖީގެ ދުނިޔޭގެ އެންމެ ފަހުގެ ޓެކްނޮލޮޖީ އިނގޭތޯ. އަޅުގަނޑުމެން އުރީދޫ ގުރޫޕުން އެންމެ ފުރަތަމަ 5G ކޮމާޝަލް ނެޓްވޯކް، ދުނިޔޭގެ ކޮމާޝަލް ނެޓްވޯކް ގާއިމްކުރީ ގަތަރުގަ. ދެން އަޅުގަނޑުމެން އިންޓަރނޭޝަނަލް ކޮމްޕެނީއަކަށް ވީމަ ވާގޮތަކީ މި އެޑްވާންޓޭޖް އަޅުގަނޑުމެންނަށް އެބަވޭ. އެ އުރީދޫ އެސް އަ ބްރޭންޑް ކުރާ ކަމެއް ވެއްޖެ އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ ތައާރަފް ކުރެވިގެން އެބަދޭ. އަޅުގަނޑުމެން 5G ރާއްޖޭގަ ތައާރަފްކޮށް މީނދީ ބޮޑަށް އަޅުގަނޑު 5G ފޯކަސް ކޮށް މީނދީ އެއާ ފައިބަރ އަޅުގަނޑުމެން އިންނާނެ ބްރޯޑްބޭންޑް ޕްރޮޑަކްޓެއް އިންނާނެ. މީތި އަޅުގަނޑުމެން މީނދީ ވަރަށް ހައި ސްޕީޑް، 5Gއަކީ ވަރަށް ހައި ސްޕީޑް، ލޯ ލޭޓެންސީގަ ބޭނުންކުރާ އެއްޗެއް. އެ ބޮޑަށް ފޯކަސް ކޮށްފަ މި އިންނަނީ އިންޓަނެޓުގެ ބޭނުން މި ވަރަށް ހައި ސްޕީޑުގަ ބޭނުންކުރާ، މިސާލަކަށް ސްޓްރީމިން ނުވަތަ އެހެން ވަރަށް އަވަސް ގޭމިން ކަހަލަ ކަންތަކަށް ބޭނުންކުރާ މީހުންނަށް 5G ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްފަ މި އިންނަނީ. ދެން 5G ޓެކްނޮލޮޖީއަކީ ބައި އިޓްސެލްފް ވެސް އިންނަނީ މެޝިން ޓު މެޝިން ކޮމިއުނިކޭޝަންއަކަށް ތައާރަފް ކޮށްފަ އިންނަ އެއްޗެއް މީ. އެކަމަ އަޅުގަނޑުމެންގެ މި ކަސްޓަމަރުންގެ މޮބައިލް ފޯނުތަކަށް މިހާރު އައިފޯންތަކަށް ވެސް ލިބިގެން ދާނެ، އަދި ސެމްސަންގެ ފަހުގެ ފޯނުތަކަށް، ހުވާވޭ ފަހުގެ ފޯނުތަކަށް ވެސް މާލެ ސަރަހައްދުގަ 5G ލިބިގެން ދާނެ. 5G ޕެކޭޖްތަކުގަ ވަރަށް ޑޭޓާ ވަރަށް ގިނަވާނެ. މީގެ ސްޕީޑަކީ ގާތްގަނޑަކަށް 1 ގިގަބިޓް ސްޕީޑް ލިބޭނެ މޮބައިލް ފޯނަށް ވެސް. އެހެން 5Gއަކީ ބޮޑަށް ހަމަ ފޯކަސް ކޮށްފަ މި އިންނަނީ އިންޓަނެޓް ވަރަށް ހައި ސްޕީޑުގަ ވަރަށް ލޯ ލޭޓެންސީގަ ބޭނުންކުރާ ކަސްޓަމަރުންނަށް. ދެން މި ގެނައި ބަދަލުތަކާ އެކީގަ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ ކުންފުންޏަށް ކިހާ ވަރެއްގެ ފައިދާ ނުވަތަ ކިހާ ވަރެއްގެ އަސަރުތަކެއް ކުރާނެ ކަމަށް ލަފާކުރެވޭތޯ؟ އަޅުގަނޑުމެން މި ރާއްޖެއަށް އަޅުގަނޑުމެން މި އައީ ވެސް ހަމަ ވާދަވެރި މާހައުލެއްގެ ތެރެއިން އަޅުގަނޑުމެން މި އައީ. އަޅުގަނޑުމެން އައިސް ރާއްޖޭގެ އެއްކޮޅުން އަނެއްކޮޅަށް ނެޓްވޯކެއް އަޅުގަނޑު ދަމާލަން ދިޔައިރުގަ އަޅުގަނޑުމެން އައިސް ނެޓްވޯކް ދިންއިރު ބައެއް ރަށުގެ އެހެން ނެޓްވޯކްތައް ނުވެސް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ކަސްޓަމަރުން ނުވަތަ ދިވެހި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ވަރަށް އަބަދު ސަޕޯޓް ދޭ މި ކަންތަކުގަ. މިއާ ބަދަލާއެކީ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކަސްޓަމަރުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބޭނެ ކަމަށް. އަޅުގަނޑު އަބަދުވެސް މި އަންދާޒާ ކުރަނީ ހަމަ މި ވަރަށް ބޮޑު ކަސްޓަމަރުންނާ އެކީގަ އަޅުގަނޑުމެންނަށް ހަމަ ފައިދާ ވެގެން ދާނެ ކަމަށް. އެކަމަކު މި އަޅުގަނޑު މިއާ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ކޮންމެސް ކަހަލަ މި ކުންފުންޏަށް ހީނަރުކަމެއް އަންނާނެ. އެކަމަކު އަޅުގަނޑު މި ބަލަނީ ވަރަށް ޕޮޒިޓިވްކޮށް ކުރިއަށް އޮތްތާގަ މި ރަނގަޅުވެގެން ދާނެ ކަމަށް. މި ޕެކޭޖް ތައާރަފްކޮށް ކަސްޓަމަރުންނަށް ލިބޭނެ ގޮތް ހަދާފަވާއިރުގަ، ފުރަތަމަ ފަށައިގަންނައިރުގަ ގޮންޖެހުންތަކެއް ވެސް ކުރިމަތިވުން އެކަށީގެންވޭ. ކޮބާތޯ އެކަމަށްޓަކާ ކިހާވަރަކަށް ތައްޔާރަށް ކުންފުނި އެބައޮތްތޯ؟ އަޅުގަނޑުމެންނަށް ސަރުކާރުގެ މި އާ ޕެކޭޖްތައް އަޅުގަނޑުމެންނަށް އިއުލާންކޮށްފަ އަޅުގަނޑުމެން ލިބުނީ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް އިނގޭތޯ ތައްޔާރުވެލަން. އެހެންވީމަ އަޅުގަނޑުމެން ހީކުރިހާ މި ވަގުތެއް ނުލިބުނު. އެކަމަ އަޅުގަނޑުމެންނަށް ސަރުކާރުން މޮބައިލް އަނެއް މި އާ ޕެކޭޖްތައް ތައާރަފް ކުރަން 1 އޮކްޓޯބަރާ ހިސާބަށް ދީފަ އެބައޮތް. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއްހެން ބަލާއިރު މިތިބީ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން މި ފިކްސް ބްރޯޑްބޭންޑަށް. އެކަމަ މޮބައިލަށް އަޅުގަނޑުމެން ޖެހޭ އިތުރު އަޕްގްރޭޑްތަކެއް ގެންނަން. އެހެންވީމަ 1 އޮކްޓޯބަރަށް އޭނދީ. މިހާރު އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކަސްޓަމަރުންނަށް އެއްވެސް މައްސަލައެއް ދިމާނުވެ ހަމަ ހުރިހާ ކަމެއް ކުރެވިގެން ދާނެ މާދަމާ ފެށިގެން. އެ ފާހަގަކުރެއްވި ހަމަ އޮކްޓޯބަރު މަހާ ހަމަޔަށް މި މޯބައިލް ފޯންތަކަށް މި ޕެކޭޖްތައް ތައާރަފް ކުރުމަށް ފުރުސަތު ދީފަ އޮތް ވާހަކަ ނުވަތަ މުއްދަތެއް ދީފަ. ކޮބާތޯ މިހާތަނަށް އައިރު ކޮން ކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރެވުނީ މޯބައިލްތަކަށް ހާއްސަކޮށްގެން ޕެކޭޖްތައް ތައާރަފް ކުރުމަށް، މޯބައިލްއަށް މި ޚިދުމަތް ދިނުމަށްޓަކާ ކިހާވަރަކަށް މަސައްކަތްތަކެއް މިވަގުތު ކުރެވެމުން އެބަދޭތޯ؟ އަޅުގަނޑުމެންގެ މި އަޕްގްރޭޑްތަކެއް ހަމަ އެބަ ހިނގާ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް އެބަދޭ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމް މަސައްކަތް ކުރަމުންދޭ. އޭގެ އިތުރުން އަޅުގަނޑުމެން މިހާރު މޮބައިލްއަށް މި ހިދުމަތް މިދެނީ ހަމައެކަނި މޮބައިލް ފޯނަކަށް ނޫން، އަޅުގަނޑުމެންގެ ވަޔަލެސް ބްރޯޑްބޭންޑް ވެސް ހަމަ އެ ސަރވިސްތައް ލިބިގެން ދާނެ. މި އާ ޕެކޭޖްތައް އިންޓްރޮޑިއުސް ވެގެން ދާނެ. އެހެން އެކަންތައް މިހާރު އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. ދެން ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ މިހާ ސްމޫތުކޮށް އަޅުގަނޑުމެން އެ ޓްރާންސިޝަން ޕީރިއަޑަކަށް ހަމަ ދާނެ. އެއްވެސް ކަސްޓަމަރަކަށް އެއްވެސް ކަހަލަ އުނދަގުލަކާ ނުލާ ހަމަ މިގޮތަށް ބަދަލު ކުރެވިގެން ދާނެ ހިދުމަތްތައް. ޖުމްލަ ގޮތެއްގަ އުރީދޫއިން މި ފޯރުކޮށްދޭ ރާއްޖޭގެ ހުރިހާ ރަށަކަށާ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ އިންޓަނެޓްގެ ހިދުމަތާ އަދި ފޯންގެ މި ހިދުމަތްތައް ޖުމްލަ ގޮތެއްގަ މި ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ، އިތުރު މި ހިދުމަތް ހަރުދަނާ ކުރުމަށްޓަކާ ޖުމްލަ ގޮތެއްގަ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް އެބަ ކުރަމުންދޭތޯ؟ އަޅުގަނޑުމެން އަބަދުވެސް މި ހިދުމަތްތައް އެބަޖެހޭ އަޕްގްރޭޑް ކުރަން ކަސްޓަމަރގެ ޑިމާންޑް. މިހާރު ރާއްޖޭގަ ނުވަތަ ދުނިޔޭގަ ވެސް މޮބައިލް ފޯނުގެ ޑޭޓާގެ ޑިމާންޑް ހަމަ ވަރަށް ބޮޑުވަމުން މި އަންނަނީ. ކުރީގަ ވެއްޖެއްޔާ ވަރަށް ފޯނުގެ މި ޑޭޓާތައް ސެޝަންތައް ވެސް ވަރަށް މަދުން މި އަންނަނީ. މިހާރު ހުރިހާ ކަމެއް ވެސް މި ކުރަނީ ޑޭޓާ. އަނެއް ބުނާނަމަ ހުރިހާ ވޮއިސް ކޯލްއެއް ވެސް ހުރިހާ އެއްޗެއް ވެސް މި ޑޭޓާ ތެރެއިން ނުވަތަ ކޮންމެސް އެޕެއް ތެރެއިން މި ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭ އެވެސް އަޕްގްރޭޑް ކުރަން އެބަޖެހޭ. ހަމަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެންގެ ހަމަ ބަޖެޓެއް ކަނޑައަޅައިގެން ރާއްޖޭގެ ސަރަހައްދުތަކުގަ ހަމަ ނެޓްވޯކް އަޕްގްރޭޑް ކުރަމުން މިދަނީ. މިދިޔަ އަހަރު ޕެންޑެމިކް ތެރޭގަ ވެސް އަޅުގަނޑުމެންގެ ހަމަ ޓެކްނިކަލް ޓީމް ހަމަ ރަށްރަށަށް ގޮސް، ޕީޕީއީ ސޫޓް ލައިގެން ވެސް ހަމަ ރަށްރަށަށް ގޮސް ވެސް އެބަހުރި ހަމަ އަޕްގްރޭޑް ކޮށްފަ އެ ޑިމާންޑްތަކަށް. އެ ލޮކްޑައުން އައީމަ ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް ޖެހުނު އަޕްގްރޭޑް ކުރަން އެ ޑިމާންޑް ވަރަށް މަތިވެގެން ދިޔައީމަ. އެކަމަ އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނަކަށް އޭތި ހަމަ ފީލް ވެސް ނުވާނެ، އަޅުގަނޑުމެން ހަމަ އެކަން ކޭޓާ ކުރެވިގެން ދިޔަ. ހަމަ އެކަމަ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މި ހާލަތުގަ ވެސް އެމީހުން މަސައްކަތް ކުރާތީ ރަށްރަށަށް ގޮސް ވެސް. ދެން މި ބުނާހެން މި ޑިމާންޑަކީ ދަށަށް ދާނެ އެއްޗެއް ނޫން، މި ޑިމާންޑަކީ މައްޗަށް ދާނެ. މިއާ ބަދަލާއެކީގަ ހަމަ މި ޑިމާންޑް މައްޗަށް ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ އަޅުގަނޑުމެންގެ މި ނެޓްވޯކް މިހާރު އެ ކެޕޭސިޓީ ހުރިކަމަށް އަޅުގަނޑުމެން ކަސްޓަމަރުންނަށް ބޭނުންވާ ވަރަށް. ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެންނަށް ތި ހިއްސާކޮށްލަދެއްވީ. ހާއްސަ ގޮތެއްގަ އުރީދޫގެ ޚިދުމަތް ބޭނުންކުރައްވާ ފަރާތްތަކަށް މިހާރު މި ތައާރަފްކޮށްފަ ހުރި ޕެކޭޖްތަކުގެ ވަރަށް ތަފްސީލީ މައުލޫމާތުތަކެއް ދެއްވައިފި. އަދި އުރީދޫއިން މި ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ އެންމެ އެކަށީގެންވާ ގޮތުގަ ހަރުދަނާކޮށް ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަމުން ގެންދަވާ މަސައްކަތްތައް ފާހަގަކުރައްވައިފި. ކޮބާތޯ ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކެއް؟ އަޅުގަނޑު އަބަދުވެސް ހަމަ މިކަހަލަ ޕްރޮގްރާމެއް ނިންމާލުމުގެ ކުރިން ވެސް ބުނާ އަޅުގަނޑުމެންގެ ހިތްވަރަކީ އަޅުގަނޑުމެން ކަސްޓަމަރުންނޭ، ދިވެހި ރައްޔިތުންނޭ. އަޅުގަނޑުމެން 16 އަހަރު ވެގެން އައިއިރު އަޅުގަނޑުމެން ދެވަނަ އޮޕަރޭޓަރަކަށް ވާދަވެރި މާހައުލަކަށް އައިއިރު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ކަސްޓަމަރުން އަޅުގަނޑުމެން ދިން އިތުބާރެއް މި ހިސާބަށް އަޅުގަނޑު މި އާދެވުނީ. ދެން މި އިތުބާރާ އެކީގަ އަޅުގަނޑުމެން އަދިވެސް ހަމަ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން ކަސްޓަމަރުން ބުނޭ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް އާ ޓެކްނޮލޮޖީތައް ވެސް ރާއްޖެ ތައާރަފް ކުރާނަން. އަޅުގަނޑުމެންގެ ކެޕޭސިޓީއާ އަޅުގަނޑުމެން ނެޓްވޯކް ހަމަ ރާއްޖެ ހުރިހާ ތަނަކަށް ދެމިގެން ދާނެ. އަޅުގަނޑުމެން އަބަދުވެސް ހުންނާނެ ހަމަ ދިވެހިރާއްޖެ އެންމެ ފުރަތަމަ އާ ޓެކްނޮލޮޖީ ގެނެވޭ ކުންފުންޏެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ތިބޭނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ވަޑައިގެން ދެއްވި މައުލޫމާތަށްޓަކައި. ޝުކުރިއްޔާ. އާދެ، މިފަހަރުގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ އަޅުމެން މައުލޫމާތުތައް މި ގެނެސްދިނީ ސަރުކާރުން އިންޓަރނެޓް އަގުހެޔޮކުރަން ނިންމާފައިވާއިރުގަ އުރީދޫއިން މިހާރު ތައާރަފްކޮށްފަ ހުރި ޕެކޭޖްތަކުގެ މައުލޫމާތުތަކާ އަދި އިންޓަރނެޓް ފޯރުކޮށްދިނުމުގަ އުރީދޫން ކުރަމުން ގެންދަވާ މަސައްކަތްތަކުގެ މައުލޫމާތުތައް. އުއްމީދުކުރަން ޕްރޮގްރާމްގެ ތެރެއިން ބެލުންތެރިންނަށް މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ރައްކާތެރި ވަގުތަކަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.